กั๋นน้องพี่ วันนี้วันดี วันเสาร์สวดมนต์ ดอกบัวดอกหนึ่ง ตรึงใจไว้เพื่อบูชา แด่องค์พระศาสดา สัมมาสัมพุทธเจ้า มีความงามเงียบ ไม่เปรียบเทียบเขาเทียบเรา ใครมองไม่งามช่างเขา แต่เจ้าก็คือดอกบัว ด้วยความสัตย์ซื่อ ยึดถือความดีเป็นหลัก ใครรักไม่รัก ก็ไม่จมปลักมองมัว เมื่อโผล่พ้นน้ำ ก็เห็นความงามในตัว ไม่ยึดติดในตมชั่ว ขอเป็นดอกบัวดอกเดียว ใครไม่มองว่าบัวงามเด่น แต่บัวก็เป็นดอกบัวทุกวันอย่างนี้ ไม่อยากเด่นดัง แต่มุ่งหวังในทางเด่นดี เกิดมาเพื่อสร้างบารมี ถวายชีพนี้บูชา ดอกบัวดอกน้อย เฝ้าคอยคนที่ใจบุญ มาโอบเอื้อเกื้อกูล รู้ค่าของบุญเก็บบัวขึ้นมา เพื่อสร้างความดี และเสริมบารมีดังว่า ใช้ดอกบัวนี้บูชา พระสัมมาสัมพุทธองค์ ใครไม่มองว่าบัวงามเด่น แต่บัวก็เป็นดอกบัวทุกวันอย่างนี้ ไม่อยากเด่นดัง แต่มุ่งหวังในทางเด่นดี เกิดมาเพื่อสร้างบารมี ถวายชีพนี้บูชา ดอกบัวดอกน้อย เฝ้าคอยคนที่ใจบุญ มาโอบเอื้อเกื้อกูล รู้ค่าของบุญเก็บบัวขึ้นมา เพื่อสร้างความดี และเสริมบารมีดังว่า ใช้ดอกบัวนี้บูชา พระสัมมาสัมพุทธองค์ อนอบน้อมต่อพระรัตนตรัยแก้วเจ้าสามประการ น้อมเอาคุณพระพุทธเจ้า คุณพระธรรมเจ้า คุณพระสังฆเจ้า คุณพระอรหันตเจ้า อริยสงฆ์เจ้าจุ๊ต๋นๆ จุ๊องค์ๆ ได้เมตต๋าแผ่บารมีมาเป๋นนวโลกุตตรธรรม ปกเกล้าเกศา ปกห่มฮักษาครูบาอาจ๋ารย์ พระมหาเถระ พระเถรานุเถระ เปื้อนสหธรรมิก สหพรหมจารีทุกรูปทุกองค์ ปกห่มฮักษาศรัทธาสาธุชนคนดี เฒ่าแก่อี่ป้ออี่แม่ตังหลายทุกท่านทุกคน ตี้ติดต๋ามฮับฟังรายก๋านสารธรรมยามค่ำ เมื่อค่ำยามแลงของวันตี้ 4 เดือนกรกฎา วันนี้ก็ถือว่าเป๋นวันโก๋น ศรัทธาญาติโยมตังหลาย พรุ่งนี้วันพระ 14 ค่ำ แฮม 14 ค่ำ ศรัทธาสาธุชนเฒ่าแก่อี่ป้ออี่แม่ตังหลายหลายท่านหลายคน ก็เตรียมตั๋วเปื้อจะไปวัดไปวาไปทำบุญในวันพรุ่งนี้เนาะ ก็เตรียมห่อข้าวต้มข้าวหนม ทำสำรับกับข้าวเปื้อจะไปวัด ต๋ามตี้เฮาได้เข้าวัดเข้าวาเป๋นประจ๋ำนะ แต่ว่าบางตี้บางแห่งเปิ้นจะเข้าในช่วงเข้าพรรษาเท่านั้น ก็แล้วแต่วัดวาอารามใดตี้เปิ้นจัดกิจกรรมหรือว่าบ่จัดเนาะ แต่ส่วนใหญ่วัดในเมืองก็จะมีกั๋นเป๋นประจ๋ำอยู่แล้วสำหรับวันพระ ศรัทธาญาติโยมตังหลาย ปบปะกั๋นวันนี้ก็ขอขอบคุณตางสถานีวิทยุเนาะ ซึ่งก็มีท่านด็อกเตอร์จิรศักดิ์ ปันลำ ผอ. ผู้อำนวยการสถานี น้องแอม พัชริยา ฟองจันตา เจ้าหน้าตี้สถานี น้องนัท สถาพร สุตาคำ เนาะ ช่างเทคนิค น้องดิว อนุพงษ์ ตาจินะ ซึ่งก็ร่วมด้วยช่วยกั๋นในก๋านดูแลสถานีมาตวยกั๋นโดยตลอด ศรัทธาญาติโยมตังหลาย อาศัยหลายๆ ฝ่ายหลายๆ คนช่วยกั๋น ต่างคนต่างทำหน้าตี้ของตั๋วเองนะ ฝ่ายสถานี ฝ่ายเจ้าหน้าตี้เปิ้นก็ทำหน้าตี้คอยบริการดูแลด้านข้อมูล ด้านเทคนิคต่างๆ เพื่อจะส่งออกอากาศส่งสัญญาณไปหื้อศรัทธาญาติโยม วันนี้ก็มีเจ้าหน้าตี้จาก กสทช. ช่างเปิ้นมาตรวจดูเครื่องส่ง ตรวจดูอุปกรณ์ต่างๆ เนาะ ดูความพร้อมในก๋านออกอากาศของเฮา ตี้วัดบุญญาวาส ตี้สำคัญก็ต้องกราบในเมตตาของหลวงป้อพระครูอนุศาสน์วรธรรม รักษาการเจ้าอาวาสวัดบุญญาวาสวิหาร พระอารามหลวง เจ้าคณะอำเภอเมืองลำปาง อันเป๋นสถานตี้ตั้งของสถานี ได้ดูแลหื้อสถานีได้ตั้งอยู่ในวัดของเปิ้นหั้นเนาะ ก็ดูแลผ่อกอย มีเจ้าหน้าตี้เป๋นตุ๊เจ้าคอยดูแล เลขาของหลวงป้อก็คอยดูแลเรื่องระบบไฟ เรื่องอะหยังต่างๆ มีปัญหาก็เข้าไปดูแลจัดก๋าน ต้องขอขอบคุณเน่อ ศรัทธาญาติโยมเฒ่าแก่อี่ป้ออี่แม่ตังหลาย ปบปะกั๋นแล้ว วันนี้อาตมาภาพพระมหาสมชาติ ชาตปัญโญ วัดบรรพตสถิต รับผิดชอบดำเนินรายการทุกครั้งทุกวัน ตี้เข้ารายการก็จะปาศรัทธาไหว้พระ วันนี้ก็เช่นเดียวกั๋น ก่อนจะสนทนาธรรมก็จะปาศรัทธาไหว้พระก่อน ขอบคุณกับศรัทธาญาติโยมตี้ติดต๋ามตางเฟซบุ๊กไลฟ์ ช่างเทคนิคของเฮา น้องอนุพงษ์ ตาจินะ เข้ามาเช็คสถานี เสียงชัดเจนดีครับ นะ ขอบใจ๋ขอบคุณเน่อ น้องอนุพงษ์ ตาจินะ หรือว่าน้องดิวเนาะ ศรัทธาไหว้พระพร้อมกั๋น กราบพระก่อนเน่อ กราบนึ่ง พุทโธ เม นาโถ กราบสอง ธัมโม เม นาโถ กราบสาม สังโฆ เม นาโถ อิมินา สักกาเรนะ พุทธัง อภิปูชยามิ อิมินา สักกาเรนะ ธัมมัง อภิปูชยามิ อิมินา สักกาเรนะ สังฆัง อภิปูชยามิ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อะนุตตะโร ปุริสะธัมมะสารถิ สัตถา เทวะมะนุสสานัง พุทโธ ภะคะวาติ สะวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญาปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะถิตัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชะลิกะระณีโย อะนุตตะรัง ปุญญักเขตตัง โลกัสสาติ กราบพระพร้อมกั๋นเน่อ ศรัทธาตังหลาย กราบนึ่ง พุทธัง วะรันตัง สิระสา นะมามิ กราบสอง ธัมมัง วะรันตัง สิระสา นะมามิ กราบสาม สังฆัง วะรันตัง สิระสา นะมามิ อ้าว ศรัทธาญาติโยม ได้เวลาตี้จะได้มาสนทนาอู้จ๋านะ สิ่งละอันพันละหน่อย เป๋นเกร็ดความฮู้ เป๋นปกิณณกธรรม ในแต่ละวันแต่ละวัน อาตมาก็พยายามจะนำเรื่องราวดีๆ มาสนทนา มาอู้จ๋ากับศรัทธาญาติโยมเนาะ ปี้น้องตังโยมแม่จันทร์ ขุมคำ ถ้าจะฮับได้แล้ว เอา เจริญปอน แม่จันทร์ ขุมคำ เข้ารายก๋านอยู่ อู้ได้ เจ้า เจ้า ได้อะแหละ อู้ แม่อันลูกบ่าวโอนไปตะเกียเน่อ ตังค์เน่อ เจ้า อี่แม่มีจื้อใผพ่อง เอา อ่านแหมไหม ของแม่ แม่จันทร์ คุ้มคำ พร้อมลูก 300 บาท จ้า แล้วก็แม่จันน้อย เตมียกลิน 100 บาท จ้า แล้วก็ แม่ทิติมา ลม อันนี้ เดี๋ยวก่อน พวงมาลา 100 บาท จ้า หมดกั๋นเป๋น 500 อันน่ะ แล้วแม่ดวงจันทร์นั่นโทรหาเปิ้น แล้วเปิ้นฮับสาย เปิ้นไปไหนบ่ฮู้ เออ เป๋น แล้วไปเหียจากมันเต๊อะ เออ อนุโมทนาบุญของแม่เน่อ เจ้า สาธุ อายุ วัณโณ สุขัง พลัง จัดรายก๋าน แม่ จับพอดี แม่กับลูกบ่าวน่ะ 300 แล้วก็แม่ทิติมานั่นเป๋นปี้ไอ้ป๋องน่ะ ก็อายุ 70 ป๋ายอะ หนุ่มแล้วแม่ไป 2-3 ปี๋อะเนาะ โอ้ย เจ้า น่ะกะ เออ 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 แล้วก็อันเปิ้นเป๋นลูกเก๊าเปิ้นกับเมียเปิ้นบ้านใน เมียคนเก๊าเปิ้นน่ะ อ๋อ เจ้า เจ้า ปี้ไอ้ป๋อง เจ้า เจ้า เปิ้นมานี่พอดีกับเปิ้นหันแม่นั่นน่ะ แม่จันน้อย เตมีอัครินทร์น่ะ เจ้า หอมแล้วเปิ้นก็เลย โอ้ ขอหอมเต๊อะคน แล้วเปิ้นว่าอี้น่ะ เจ้า แม่ สาธุเน่อ สาธุ แจ้งว่า สาธุ เฮาก็บ่ได้ทำบุญเน่อ หล่อเตียน เจ้า หล่อเตียนนี่น่ะ มันว่าอี้น่ะ จ้า จ้า สาธุ สาธุ ประมาณวันนี้เปิ้นมีอันเลี้ยงเจ้าป้อเจ้าเปิ้นน่ะกะ เปิ้นมากั๋นแน่นหนา มากั๋นจะหลาย เออ เออ เจ้า เจ้า สาธุเนาะ อยู่ในรายก๋านอยู่ เจ้า สาธุเจ้า อ้าว เจริญปอนแม่สมใจ๋ อันนี้อย่างใดฟั่งมาแต่ว่า กำหัวแม่นึกว่าจะอู้ได้อะ อ้าว ว่าได้ อันว่าแม่ซองข้าวหวานนั่น แม่บอกว่านั่นแหละ เปิ้นร่วมทำบุญมากับแม่นี่แหม 120 อี้แน่ เอาเตียนเน่อ เจ้า บอกเปิ้น บอกเปิ้นกำ ก็บอกนี่ลอ บอกหั้นก่อนแล้วหั้น เออ เจ้า เจ้า สาธุเจ้า จ้า อี่แม่ประกาศหั้นแล้วก็แล้วหั้นน่ะ เออ นะ เนาะ ศรัทธาญาติโยมเฒ่าแก่ อี่ป้ออี่แม่ตังหลายเน่อ ปบปะกั๋นวันนี้เนาะ ก็จะนำเรื่องต่อเนื่องกั๋นก็แล้วกั๋น แต่เจ้าอู้เรื่องของชีวิตคนเฮาจะมีความสุขได้ก็เพราะคนตี้มีศีลมีธรรม คนตี้บ่มีศีลบ่มีธรรม ชีวิตแต่ละวันนั้นจะมีตุ๊กข์นักกว่าสุข ศรัทธา คนมีศีลมีธรรมก็จะปล่อยวางอารมณ์ได้นักกว่าคนตี้บ่มีศีลมีธรรม คนตี้มีศีลมีธรรมก็จะมักทำบุญสุนทรทาน มักจะหุมในก๋านจ้วยเหลือก๋านงานของผู้อื่นนะ คนถ้าเปิ้นมีศีลมีธรรม โอ้ วันนี้ได้อ่านข้อความของคุณยายคนนึ่งนะ เกยได้ดูรายก๋านคนค้นคนเมินมาแล้ว ศรัทธา ก็นึกว่าคุณย่าคุณยายคนนี้คงจะบ่อยู่แล้วอี้เนาะ สุมาเต๊อะนะ ได้กึ๊ดอย่างอั้นแต๊นะ ว่าเปิ้นถ้าบ่อยู่แล้วมันเมินแล้วอีกอะ แต่วันนี้ได้หันข่าว ได้หันข่าวเกี่ยวกับคุณยายท่านนี้อีกนะ ได้หันข่าวตี้เกี่ยวกับคุณยายท่านนี้อีก ก็เลยว่า เออ เปิ้นยังอยู่โลนี่ น่าจะยังอยู่ อ่ะ เปิ้นยังอยู่นะ คุณยายคนนี้จื้อย่ายิ้ม จันทร์พร เป๋นคนแก่คนเฒ่าแล้ว ศรัทธา หญิงชราอยู่คนเดียว แล้วก็อยู่คนเดียวในใจ๋ก๋างป่าลึกของบ้านหมู่ตี้ 1 บ้านท่าหนอง ตำบลหินลาด อำเภอวัดโบสถ์ จังหวัดพิษณุโลก ยายคนนี้นะ เปิ้นเป๋นคนตี้ต๋อนนั้นรายก๋านคนค้นคนไปถ่ายทำเกี่ยวกับกิจกรรมก๋านสร้างฝายคนของคุณยาย ไปถ่ายทำว่า เออ คุณยายมีแรงบันดาลใจ๋อะหยังเถิงได้เข้ามาอยู่ในป่าแล้วก็สร้างฝายเนาะ เปิ้นสร้างฝาย ปัจจุบันนี้นะ สร้างฝายมาแล้ว 16 แห่ง แล้วก็ปลูกต้นไม้หลายร้อยต้นเพื่อจะหื้อป่าชุ่มชื้น ดังพระราชดำรัสของในหลวงรัชกาลตี้ 9 ตี้เปิ้นบอกว่าถ้าเฮาปลูกต้นไม้ ฮักษาน้ำไว้ ปลูกต้นไม้ในป่า ป่าก็จะเป๋นป่าตี้สมบูรณ์ มีความชุ่มชื้น เป๋นตี้อยู่อาศัยของสัตว์ตังหลาย ทำหื้อระบบนิเวศอยู่กั๋นอย่างเอื้ออาทร ระบบนิเวศสมบูรณ์ ศรัทธา คุณยายท่านนี้อายุนักแล้ว แต่ว่าก็ยังมีจิตใจ๋เสียสละ มีจิตอาสา กิจวัตรของยายยิ้มนะ ก็คือตื่นต๋อนฟ้าสาง จุดธูปไหว้พระ หุงข้าวหาป๋า ทำงานบ้าน เรียบร้อยก็เตรียมอาหาร แล้วก็ออกไปทำฝายเพื่อจะหื้อป่ามีแหล่งน้ำ หื้อสัตว์เล็กๆ ได้มาอาศัย คุณยายท่านนี้ก้มหน้าก้มต๋าใจ๊จอบขุดดินไปเรื่อยๆ เหนื่อยก็พัก หายเหนื่อยก็ขุดต่อไป ศรัทธา จากฝายตี้ 1 ฝายตี้ 2 ฝายตี้ 3 จ๋นมาเถิงต๋อนนี้ได้ 16 ฝายแล้ว หากบ่ทำฝาย ยายยิ้มก็จะปลูกต้นไม้ทีละต้น ทีละต้น จ๋นต้นไม้เต็มป่านะศรัทธา นั่นไม้หลายชนิดตี้แกเอาไปปลูกในป่าบริเวณตี้ว่างก้าหยังก้าในป่าปลูกแทรกไปหมดศรัทธา ทำหื้อมีต้นไม้หลากหลาย แล้วก็ไม้บางต้นนี้เป๋นไม้ผล ตี้นกหนูหูปีกอย่างต่างๆ ได้เข้าไปอาศัยร่มเงาของต้นไม้ แล้วก็อาศัยกิ๋นผลไม้ตี้ขึ้นอยู่ในป่าแห่งนั้น ตี้จากก๋านตี้ยายไปปลูกไว้ เดิมทียายจะทำฝายน้อยๆ เก็บน้ำไว้ใช้เอง แต่ต่อมานะ เรื่องของเรื่อง ต่อมานั้นคุณยายได้ไปเจอหนังสือ ตี้เขาพูดถึงสิ่งตี้รัชกาลตี้ 9 ได้ทรงทำไว้ คือก๋านทำฝายชะลอน้ำเพื่ออนุรักษ์ต้นน้ำลำธารไว้ ยายก็เลยทำต๋ามมาเรื่อยๆ นะ โดยเอาแบบอย่างตี้ในหลวงเปิ้นสอนไว้ ทำโดยวัสดุง่ายๆ เอาไม้ไผ่มาปักนะ เอาเค็ดไผ่เข้าไปใส่ เอาใบไม้เข้าใส่ เอาดินเข้าไปใส่ ศรัทธา เอาหินดินทรายใส่เข้าลงไป เวลาคนถามยายว่ายายอิดยายเหนื่อยก่อ อี้นะ ยายก็บอกยายบ่เหนื่อยหรอก มีแต่อยากจะออกไปทำ อยากฮู้ว่าวันนี้จะได้กี่ฝาย จะได้สักเต้าใด พรุ่งนี้จะได้สักเต้าใด และจะเสร็จเมื่อใด ทำทุกวันทุกวัน เพราะแกอายุนักแล้วศรัทธา ทำไปทีละหน่อย ทีละหน่อย ยายก็บอกว่าเวลาเหนื่อยมากๆ ก็พักนอนเปลนะ บ่ได้เดือดร้อนอะหยัง อาบน้ำอาบท่าเหียก็หายเหนื่อย อาบน้ำในห้วยตี้เฮาได้ทำฝายไว้นั้น มีน้ำ ยายก็อาบน้ำในห้วยนั้น ยายทำงานเหมือนไปทำบุญ แกบอกอย่างอั้น ยายว่ายายไปทำงานเหมือนไปทำบุญนะลูกหลาน ทำงานไปก็ได้บุญไปตวย จิตใจ๋มันกึ๊ดเถิงว่าสิ่งตี้เฮาทำนี้ทำหื้อมีน้ำเกิดขึ้น ทำหื้อคน ทำหื้อสัตว์ได้อาศัย อันนี้คือสิ่งตี้ยายทำแล้วมีความสุข ความจริงอยู่บ้านก็บ่ได้สบาย อี้นะ ยายว่านะ ต้องทำมาหากิ๋นเหมือนกั๋น อยู่บ้านก็ต้องทำยิ่งกว่านี้อีก ปลูกข้าวหยอดผัก อยู่ตี้นี่งานของยายมีแค่ทำฝายกับปลูกต้นไม้เท่านั้น ใก้ๆ นี่ก็มีมะม่วง ขนุน ส้มโอ ข้างหลังก็มีมะนาว กระท้อน มะปราง ลำไย ยายปลูกไว้กิ๋นเองพ่อง ทำทานหื้อนกหื้อหนูกิ๋นพ่อง ยายทำทานเพื่อทาน ทำประโยชน์เพื่อนายหลวง นี่ศรัทธา ทำทานเพื่อทาน ทำทานบ่ได้หวังอะหยังนะ เพื่อเป๋นตาน ปลูกต้นไม้ ปลูกอะหยังไปเนี่ย นอกจากกิ๋นเองแล้วก็ปล่อยหื้อนกหื้อหนูได้กิ๋น ก็กิ๋นตวยกั๋นไป ทำทานเพื่อทาน ยายยิ้มจะเดินลงเขาระยะทาง 6-7 กิโลเมตร เพื่อจะมาทำบุญ ถือศีลแปดตี้วัดทุกๆ วันพระ แกจะจ๋ำวันพระได้อย่างแม่นยำ ทั้งๆ ตี้แกบ่มีปฏิทินในก๋านดูวันสำคัญต่างๆ เวลาไปวัดก็ไปทำบุญใส่บาตรนั่งสมาธิ มีคนชอบมาขอหวยยายว่ะ ยายก็บอกว่ายายบ่ฮู้หวยจะออกอะหยังลูก ยายบ่บอกคนอื่นหรอก ถ้าฮู้คงจะซื้อเองไปแล้วว่าอั้น เวลาอธิษฐาน ยายบอกว่ายายอธิษฐานว่าขอหื้อมีความสุขความเจริญยิ่งๆ ขึ้นไป หื้อปบมนุษย์สมบัติ สวรรค์สมบัติ ขอหื้อได้มรรคสี่ผลสี่ นิพพานหนึ่ง เป๋นตี้พึ่งของข้าพเจ้าเถิด ทุกวันตี้ทำคุณงามความดี ยายจะอธิษฐานแบบนี้ ยายบอกว่าเกยอ่านหนังสือของสมเด็จพระสังฆราช ท่านเขียนว่าเวลาทำบุญอะหยังอย่าอธิษฐานมากเกินไป อยากได้อันนั้นอันนี้บ่ต้องไปอธิษฐานมาก จะอุทิศหื้อใผก็อุทิศไปเท่านั้นพอ ท่านคงจะตำหนิยาย เพราะยายชอบอธิษฐานว่าอั้น ยายก็เป๋นคนอารมณ์ขันนะ ชอบอธิษฐานมาก ถ้าชาติหน้ามีจริง ยายก็อยากจะเป๋นมนุษย์แหมนะ แต่บ่อยากเกิดเป๋นผู้ชาย คือผู้ชายนี่มันต้องไปเป๋นทหาร เดี๋ยวเขาสั่งหื้อฆ่าคนก็ฆ่า คนนั้นคนนี้ก็ต้องทำ ยายทำอย่างนั้นบ่ได้หรอกนะ ยายเป๋นคนใจ๋ดี กั๋วก๋านฆ่า แม้กระทั่งจะเกิดไปในจาติหน้าก็กั๋วเกิดไปเป๋นป้อจาย แล้วจะไปเป๋นทหารวะ ยายก็บอกว่าผาถนาเป๋นแม่ญิงนี่แหละ เพราะผู้หญิงนี่อ่อนน้อมกว่าป้อจาย จาติหน้าจะยากจ๋นจาใดก็สุดแท้ แต่ขอแค่ยายมีใจ๋บริสุทธิ์ ขอหื้อยายได้มีโอกาสฮักษาศีลห้า ฮักษาศีลแปด และได้เกิดมาเป๋นผู้หญิง เวลาทำบุญจะขอแบบนี้ตลอดวะ ศรัทธา บางคนนั้น ผู้หญิงบางคนเบื่อตี้จะเป๋นผู้หญิง ขอเป๋นป้อจายอี้นะ แต่คุณยายนี่กึ๊ดไก๋เฮาเฮ้ย บ่อยากเป๋นป้อจาย เพราะกั๋วว่าถ้าไปเป๋นป้อจายนี่ อาจจะได้ไปเป๋นทหาร เป๋นทหาร ถ้าเปิ้นฮบทัพจับศึก เปิ้นสั่งฆ่าก็จะต้องไปฆ่าเอียะ กั๋วได้เยียะอย่างอั้น กั๋วได้ทำอย่างอั้น โอ้ เป๋นคนตี้มีจิตใจ๋บริสุทธิ์แต๊เนาะ กั๋วว่าจะได้ไปฆ่าเปิ้นวะ เนี่ย ศรัทธา ยายยิ้มนี่เป๋นคนตี้อารมณ์ดี เป๋นคนตี้มีความจริงใจ๋นะ ใผไปหาไปอู้กับยายนี่จะมีความสุข อาชีพของยาย ถ้ายายบอกว่า ถ้าเกิดมาจาติหน้านี้อยากจะเป๋นคุณครูว่าอั้น อาชีพ ส่วนอาชีพยายอยากจะเป๋นครู ครูบางคนเขาพูดกับนักเรียนดีมากๆ ยายอยากเป๋นคนพูดดี อยากจะเป๋นครู แต่ชาตินี้เป๋นครูบ่ได้ เลยจะขอเป๋นอาจ๋ารย์ใหญ่แทน เอล่ะ ได้มอบร่างไว้หื้อกับโรงพยาบาลตี้เปิ้นมีนักศึกษาแพทย์เนาะ ศรัทธาญาติโยม ยายอยู่กับต้นไม้มาตั้งแต่เด็กๆ เวลาเดินไปทำนาสมัยก่อนมีแต่ป่า หันต้นไม้เป๋นทิวแถวเลย นกก็มาจับมาทำรังบนต้นไม้ ยายบ่เคยฟันต้นไม้เลยสักต้นตั้งแต่ใหญ่มานี่ ยายจะทำต่อไป จะปลูกต้นไม้ต่อไป จ๋นทำบ่ไหว พอบ่ไหวก็ค่อยมาอยู่กับลูก หื้อลูกได้ปฏิบัติบูชา ได้ดูแลแม่พ่อง มีคนถามว่ายายเหงาก่อ ยายก็บอกว่ายายบ่เหงาหรอกลูก ยายก็คุยกับต้นไม้พ่อง คุยกับนกก๋าพ่อง นกก๋า ป๋า เต่านี่ยายหื้ออาหารเขาตลอด ยายกิ๋นจาใดเขาก็จะได้กิ๋นอย่างนั้น แต่เขากิ๋นน้อยกว่ายายวะ เดี๋ยวนี้ยายก็บ่ค่อยจะหื้อ บ่ค่อยหื้อนกแล้ว กั๋วเขาติด กั๋วเขาติด เดี๋ยวนายพรานจะฮู้แล้วก็มาดักยิง ยายจะบอกนกบอกไก่ว่ายายเอาข้าวมาหื้อเน่อ อย่าออกไปตี้นะมันโล่งนะ โล่งๆ เตียนๆ อย่าไปออกไป อยู่ต๋ามต้นไม้พุ่มไม้นะ ซ่อนตั๋วในหญ้าเน่อ เอาตั๋วเองหื้อรอด คุณยายจะจ้วย เถิงมีปัญหาหยังมา เขามาปบมาปะ คุณยายจ้วยบ่ได้นะลูก อี้วะ แล้วก็เขาอารมณ์ขันบอกว่าเขาจะเข้าใจ๋หรือบ่เข้าใจ๋บ่ฮู้ ก็บอกอย่างอี้ทุกวันทุกวันว่าอั้น ยายเคยไปฮับเสด็จในหลวงรัชกาลตี้ 9 สองครั้ง ต้านมาเปิดเขื่อน มีครั้งนึ่งยายไปเฝ้าฮับเสด็จ เตรียมปอกหมอนต๋อนลูกชายจะบวช ต๋อนลูกชายบวชพระ มาหื้อต้านเหยียบ นั่งรออยู่ ก็ได้ยินว่าพระเทพต้านเสด็จ ก็ดูว่าเมื่อใดต้านจะเสด็จมา สักพักก็มีคนมาบอกว่าพระเทพต้านเสด็จไปแล้ว อ้าว เฮาก็ อ้าว ต้านเดินเร็วมาก เฮาบ่ทันมองว่าอั้น พอพระราชินีต้านเสด็จมา ยายก็บอกว่า ขอโต้ษเต๊อะจ้า มาเหยียบผ้าหื้อหน่อยเต๊อะ ว่า หลังจากนั้นต้านก็ทรงถามว่า สบายดีไหมยาย ก็ตอบว่า สบายดีจ้า ต้านก็ทรงบอกว่า อย่าเพิ่งลุกไปไหนนะ ในหลวงจะเสด็จมาแล้ว แล้วยายก็หันต้านเดินผ่านมาจริงๆ ยายปลื้มตี้สุดเลย ปัจจุบันนี้คุณยายใจ๊ชีวิตสันโดษสมถะท่ามกลางป่าเขาของยายยิ้ม เป็นสัญลักษณ์แห่งความสุข จิตใจ๋สงบทั้งภายนอกและภายใน บ่วุ่นวาย ในไฮ่ของยาย ในสวนของยาย ในป่าตี้ยายอยู่นี้ บ่มีไฟฟ้า บ่มีน้ำประปา ฉะนั้นสิ่งอำนวยความสะดวกจึงบ่มี แต่สิ่งสำคัญสิ่งตี้บ่มีแหมอย่างนึ่งก็คือกิเลสนะ ในจิตในใจ๋ของคุณยาย บ่มีความโลภ ความโกรธ ความหลงอยู่ในจิตในใจ๋ของคุณยายเลย ศรัทธาญาติโยม เออ ก็เป๋นเรื่องราวตี้ดีๆ ต๋อนนี้อายุเต้าใดบ่ฮู้นี่เนาะ คุณยายนี่นะ อาตมาเกยหันในรายก๋านคนค้นคนเมินมาแล้วศรัทธา มีโอกาสสักครั้งสักวันเนาะ ถ้ามีโอกาสวันหน้าจะได้ไปแอ่วไปผ่อตี้อยู่ตี้กิ๋นเปิ้น โอ้ เปิ้นเยียะอย่างใด จะได้เอามาเล่าหื้อศรัทธาฟังเนาะ อยู่บ่ไก๋พิษณุโลกนี่บ่ดายศรัทธา เนี่ย อี่ป้ออี่แม่ตังหลาย บางคนก็ว่า โอ้ เฮาเฒ่าเฮาแก่แล้ว เยียะบ่ได้อย่างเปิ้น แต่คนเฮาก็มันจะหื้ออย่างกั๋นบ่ได้หรอกเนาะ อย่างคุณยายท่านเนี้ย อาตมาก็กึ๊ดว่า หลังจากตี้เปิ้น สามีเปิ้นต๋ายไปแล้ว เปิ้นอยู่กับลูกกับเต้า ดูแลลูกเต้ามานี่ แล้วเปิ้นก็เป๋นคนสมถะสันโดษ อยู่ในป่าในเขา จิตใจ๋ก็คงจะสงบสุขศรัทธา บ่ได้เดือดเนื้อร้อนใจ๋กับเรื่องก๋านกิ๋นก๋านอยู่ อยู่ในป่าในเขา ทำอันฝายชะลอน้ำ อันนี้เรียกว่ามีความเสียสละ มีจิตอาสาตี้ประเสริฐมากศรัทธา เป๋นคนตี้มีความสันโดษ มีจิตอาสา นับว่าเป๋นคนตี้น่าเคารพ น่านับถือคนนึ่ง โอ้ เนาะ เหมือนกับตุ๊เจ้าเหมือนกั๋นกะนี่นะ อยู่ในป่าในเขาปู๊นน่ะ ตุ๊เจ้าเฮาบ่มีไฟฟ้า บางคนก็เดือดร้อนนี่ อาตมานี่คงจะคนนึ่งละ ถ้าบ่มีไฟฟ้าเดือดร้อน เพราะว่าอาตมาต้องจัดรายก๋านเนาะศรัทธา ถ้าบ่มีไฟฟ้า บ่มีเน็ตนี่ก็เดือดร้อนนะ แต่บ่แน่เหมือนกั๋น วันนึ่งก็อาจจะไปอยู่ในป่าในเขาแบบนี้นะ อาจจะบ่ได้จัดรายก๋านหื้อศรัทธาฟังอย่างอี้ มีจิตใจ๋ตี้กึ๊ดเถิงเรื่องนี้อยู่เหมือนกั๋น กึ๊ดว่า เอ๊ะ สักวันนึ่ง อยากจะไปปฏิบัติธรรมอยู่ในป่าตี้มันบ่ต้องมีเครื่องอำนวยความสะดวกอะหยังนะ อยู่เงียบๆ อยู่แบบสมถะ อยู่แบบพระสงฆ์องค์สังฆเจ้าในสมัยก่อน อย่างน้อยก็ปฏิบัติธรรมสัก 6-7 ปี๋นะ จะได้หยังบ่ได้หยังก็ขอได้ทำหน้าตี้หื้อดีตี้สุดเปื้อประโยชน์ต๋น อย่างทุกวันนี้นี่ศรัทธาญาติโยม ปฏิบัติมันก็บ่ได้เต็มตี้เนาะ เพราะจิตใจ๋ยังข้องแวะอยู่กับงานกับสิ่งตี้จะต้องทำเปื้อจ้วยเหลืองานของครูบาอาจ๋ารย์ จ้วยเหลือสังคมอะหยังต่างๆ ก็ยังมีภาระหน้าตี้อยู่ แต่ว่าสักวันนึ่งเนาะ ทุกคนต้องมีวันนึ่งตี้ต้องอยู่กับตั๋วเก่า อยากจะอยู่กับตั๋วเก่าต๋อนตี้ยังมีบ่ามีแฮง อาจจะหนุ่มกว่าคุณยายสักหน่อยเต๊อะเนาะ อยู่ในป่าคนเดียวนะ อยู่ในป่าคนเดียว ป่าก็บ่ต้องเจริญอย่างนักนะ ขอหื้อมีแหล่งน้ำเหียพ่อง มีหยังเหียพ่อง ก็ปอจะอยู่ได้ ตุ๊เจ้านี้ก็จะสบายกว่าจาวบ้าน ก็คือบิณฑบาตเอา จะต้องบิณฑบาตโปรดศรัทธาญาติโยม หวังความฝันในอนาคตก็อยากจะอยู่เงียบๆ เนาะ แบบคุณยายเนี่ย จะไปแอ่วหาสักเตื้อก่อนเนาะ ศรัทธาญาติโยม ก๋านทำคุณงามความดี ก๋านมีจิตเสียสละ มีจิตอาสา สิ่งเหล่านี้เฮาสามารถจะเอาเป๋นบุญเป๋นกุศลอุทิศไปหื้อกับคนตี้เฮาฮักได้นะ อย่างคุณยายท่านเนี้ย ท่านก็บอกว่าปัจจุบันนี้ก็ยังนึกเถิงอันพระบารมีของพระบาทสมเด็จพระเจ้าอยู่หัวรัชกาลตี้ 9 พระองค์ทำหื้อคุณยายนี่มีความสุขในทุกๆ วัน เวลาได้ทำคุณงามความดี เวลาได้ขุดดิน แป๋งฝาย ขุด ตัดหลักนะ ตัดไม้มาแป๋งหลัก แป๋งฝายนี่ แกก็มีความสุข นึกเถิงเหมือนกับว่าพระองค์ได้มองมาจากตางบน มาดูว่ายายเยียะหยังอี้นะ นึกเถิงเปิ้นแล้วก็มีความสุข แล้วก็สำคัญตี้สุดยายนี่บ่ทิ้งธรรมศรัทธา วันพระทุกวันพระก็ไปปฏิบัติธรรม ตี้สำคัญก็คือฮักษาศีลแปดทุกวันพระตวย ศีลห้านี้ทำฮักษาทุกวันทุกวัน แล้วก็อธิษฐานทุกวันตวย อธิษฐานเพื่อความสุขในโลกนี้และความสุขในโลกหน้า เกิดมาขอหื้อได้เป๋นผู้หญิงอีกทุกชาติ เพราะผู้หญิงเป๋นเพศตี้อ่อนน้อมถ่อมตั๋วว่าอั้น จาติหน้าถ้าได้เกิดมาอยากจะเป๋นคุณครู เพราะเกยได้ยินคุณครูเปิ้นอู้กับนักเรียนมันม่วนดีว่ะ คุณครูอู้ม่วนพูดจ๋าไพเราะ คุณยายอยากจะเป๋นแบบนั้น อันนี้ก็เป๋นเรื่องตี้ฟังแล้วก็อมยิ้มชื่นใจ๋เนาะ รายก๋านคนค้นคนนี่ศรัทธาอี่ป้ออี่แม่ สมัยตี้เฮาติดทีวีนี่ก็คงได้เกยผ่อกั๋น มีหลายเรื่องตี้น่าสนใจ๋ ปู่เย็นเฒ่าทรนงนั่นก็ โอ้ เนาะ ดูอาตมาดูเกือบจะทุกต๋อน แล้วก็ย้อนดูหลายครั้ง หันชีวิตของคนตาก็เป๋นตี้น่าเอ็นดู เป๋นเฒ่าทรนง เป๋นชาวประมงไปหาป๋าด้วยตั๋วเอง ไปหาป๋าเอามาขาย เอามาซื้อข้าวซื้อป๋า บ่ยอมฮับความจ้วยเหลือของใผตี้โดยบ่มีก๋านแลกเปลี่ยน เปิ้นจะเอาหยังหื้อก็ต้องแลกเปลี่ยน ต้องมีของแลกเปลี่ยน มีป๋าไปแลก มีป๋าไปหื้อเปิ้น เถิงจะเอาเข้าของจากเปิ้น อยู่สมถะแบบคนเดียว ศรัทธา นอนในเรือ นอนปื้นสะพานเนี่ย ได้ติดต๋ามอันเรื่องราวของปู่เย็นก็ประทับใจ๋นะ เป๋นเฒ่าทรนง เป๋นคนตี้มีสัจจะวาจ๋า พูดอย่างใดทำแบบนั้น มีความสุขอยู่กับชีวิตตี้สันโดษ บ่ฟุ้งเฟ้อเห่อเหิม คนเฮาจริงๆ แล้วศรัทธา ถ้าฮู้จักพอเพียงเพียงพอเนาะ คนตี้พอเพียงกับก๋านทำมาหากิ๋นก็ดี พอเพียงในก๋านใจ๊ชีวิตต่างๆ พึงพอใจ๋ในความเป๋นอยู่ของตั๋วเก่าก็มีความสุข ตี้เฮาตังหลายบ่ค่อยมีความสุขก็คือบ่ค่อยมีความพอเพียง อยากจะโด่ง อยากจะดัง อยากจะดี อยากจะร่ำ อยากจะรวยเหมือนคนอื่นๆ อยากจะหื้อลูกเต้าเหมือนคนอื่นๆ บางคนนี้บังคับตั๋วเก่าบ่ได้ก็จะไปบังคับลูกเต้า ลูกเต้าถ้ามา มันจะได้บ่เหมือนลูกของคนอื่นแบบนั้นแบบนี้ บางครั้งเกิดก๋านเปรียบเทียบ สุดท้ายก็มาตุ๊กตึงแม่ตึงลูกตึงครอบครัว ลูกก็บอกว่า ก็ผมเป๋นของผมอย่างอี้ ก็หนูเป๋นของผมหนูอย่างอี้ น้องก็เป๋นอย่างอี้ จะหื้อน้องไปเหมือนเปิ้นได้อย่างใด ยังบ่ร่ำบ่รวยอย่างเปิ้น ยังบ่ซื้อบ้านซื้อจองอย่างเปิ้น บางครั้งบางทีมันก็เป๋นไปบ่ได้เนาะ ศรัทธา ความอยากบางอย่างเนี่ย แม้กระทั่งตั๋วเฮาเองยังบ่ได้อย่างต่างๆ ถูกใจ๋ตั๋วเก่าทุกอย่าง เฮาเองยังบ่ทำอะหยังตี้ทำหื้อตั๋วเก่าปอใจ๋ทุกอย่าง คนอื่นก็เช่นเดียวกั๋น ศรัทธา ลูกเต้าเข้าปันอย่างของเฮาเนี่ย เขาทำได้แค่ไหนก็คือแค่นั้นสำหรับเขา จะไปกฎเกณฑ์ จะไปบังคับ จะไปคาดหวังอะหยังนักกว่านั้น ก็จะเป๋นความตุ๊กข์ของเฮาเอง และก็ของลูกเต้าตี้บ่สามารถจะทำความปรารถนาของป้อแม่หื้อสำเร็จได้ ขอเพียงแต่ว่าเขาเป๋นคนดีก็พอ ศรัทธา ถ้าเขาเป๋นคนดีบ่ได้ เขาเป๋นคนลึกคนฮ้ายโดยวิบากกรรมของเขา ก็ต้อง เปิ้นเรียกว่าต้องฮู้จักอุเบกขา ในก๋านเข้าใจ๋โลก เข้าใจ๋ธรรมต่างๆ เป๋นไปต๋ามเหตุต๋ามผล แต่ว่าอธิษฐานเอา ป้อแม่นี้สามารถหื้อปอนหื้อลูกหื้อเต้าได้อยู่ดีมีสุขได้นะ ได้ป๊นจากความตุ๊กข์ยากได้ หื้อปอนเอา ดีกว่าไปขาดคัน หรือว่าไปทับถมลูกเนาะ บางคนเนี่ย โอ้ พอลูกผิดพลาดมาก็ทับถม ด่าว่า ไล่ออกจากบ้านจากจองก้า อะหยังอย่างอี้เป๋นต้น เป๋นสิ่งตี้สุดท้ายก็ได้ความตุ๊กข์ตึงสองฝ่ายสองฝั่งเนาะ เอาละ ศรัทธาอี่ป้ออี่แม่ตังหลาย อู้เรื่องจิตอาสาของคุณยาย ก็สดมาเถิงเรื่องของหมู่เฮาตังหลายเนาะ วันนี้วันตี้ 4 วันพูกวันตี้ 5 เหลือเวลาแหมห้า หก เจ็ดนะ ถ้าเวลาเตรียมงานก็มีแหม 2 วันเท่านั้น เตรียมงานตี้จะหล่อเตียนตี้ม่อนจอมผ่อ ตี้วัดของหลวงปู่พระครูปฏิภาณธรรมทิน วันนี้ก็มีหลายท่านหลายคนนะ ได้โอนปัจจัยมาหื้อมาฮอมแล้ว แล้วก็แจ้งมาตี้อาตมา ก็จะขอแจ้งบอกต่อไปเนาะ ถ้ามีคุณโยมกนกพิชชัยนา ร้านนานาพันธ์จากเมืองฝาง ก็ได้โทรมาว่ามีคนหื้อฮอมเพิ่มเน่ออี้นะ ก็ได้แจ้งบอกไปแล้วเนาะ เจริญปอนแม่รัตดา อกะเรือนจากเมืองลี้ เจ้า กราบไหว้สาเจ้า เจ้าแม่ เอา แหม 2-3 วันลูกก็บ่ได้ดู เอ้า ไปไหนล่ะ น้องชายจะไปบ้าน 3 คืน โอ้ จะได้ดูกันวิทยุ เออ บ่เป๋นหยัง บ่เป๋นหยัง ผ่อย้อนหลังตางยูทูบก็ได้ลูก ตางเฟซบุ๊กก็ได้ลูก ผ่อย้อนหลังตางเฟซบุ๊กก็ได้ลูก เจ้า ย้อนหลังเอาเน่อ ป้าอยู่ดอยไปเต๊อะเน่อ รอหื้อแม่หมดชีวิตก่อนก็ไป ฮะ ใผ น้องยากะ เออ ว่าลูกอะ จะไปอยู่ อ๋อ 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 เออ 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 เจ้า เจ้า สัญญาก่อน แหมสักหลายปี๋อยู่ แหม 100 ปี๋ เจ้า ไหว้สานะเจ้า เจ้าแม่ เจ้า ตั้งความหวังความปรารถนาไว้เหมือนกั๋นศรัทธา อยากจะใจ๊บรรยากาศ อยากจะใจ๊ชีวิตแบบตี้ปฏิบัติเหมือนกับพระสงฆ์สมัยก่อนตี้เปิ้นอยู่ป่าอยู่หยังเนาะ สมัยก่อนขนาดลูกเณรตั๋วน้อยๆ น่ะศรัทธา อายุ 7 ขวบเนี่ย ไปอยู่ในป่าน่ะ ตุ๊เจ้าเฮานี่ปัจจุบันนี้ มันบางทีเฮาอยู่ในเมืองมันสะดวกสบายล้ำไปเนาะ สิ่งตี้มากับความสะดวกก็มีหลายอย่างหลายประก๋าน ตี้ทำหื้อเฮาตุ๊กข์เนาะศรัทธา แม่ย่าจ่ายบ้านนาดง ทำไมบ่โทรเข้า 0808844173 อันนั้นมันเป๋นโทรศัพท์ตี้อัน บ่ใจ๊โทร บ่ใจ๊ฮับในก๋านออกรายก๋านเนาะ แม่ย่าจ่ายนาดง ถ้าฟังรายก๋านอยู่โทรมา 0808844173 เนาะ เจริญปอน นมัสก๋านเจ้าพระอาจ๋ารย์ เจ้าแม่ อันแม่ศรีวรรณเนาะนี่นะ เจ้า แม่จะหอมอันเตียนนะ แม่ อ่ะ บอกจื้อก่อน แม่หยังก่อ แม่ศรีวรรณ หอมเต้าใด แม่ศรีวรรณ ปักสิงห์ โอ้ คน อันป้อสมนึก แม่ศรีวรรณ ปักสิงห์ 200 เจ้า เจ้า อี่แม่มีบัญชีของหลวงปู่หรือยัง บ่มีเจ้า มีบัญชีเฮาแหละ เจ้า บัญชีพระอาจ๋ารย์ว่ะ โอ้ย เดี๋ยวก่อน พระอาจ๋ารย์เจ้า เดี๋ยวขอรบกวนนั่นเลขบัญชีพระอาจ๋ารย์นี่ก่อนเจ้า เอาของหลวงปู่ ถ้าจะเอาบัญชีเอาของหลวงปู่เลย 545 545 จ้ะ 256 อันนี้ก่อ โอ้ 545 256 256 7959 7959 เออ อะไรยังคะ ธนาคารไทยพาณิชย์ ไทยพาณิชย์เลยเจ้า เจ้า ไอ้พระนี่ก่อ พระครูปฏิภาณธรรมทิน ปฏิภาณ ธรรมทิน เจ้า อี่แม่ ธรรมทิน เจ้า เจ้า จ้า เจ้า สาธุ เจ้า เจ้า สาธุ อนุโมทนาหื้ออี่แม่เน่อ เจ้า เจ้าแม่ เจ้า เออ OBS Studio อ้าว ไม่แน่ใจ เดี๋ยวขอดูก่อน ขอฟังก่อน ขอฟังสัญญาณที่เชียงใหม่ เจียงใหม่ว่าอย่างใดพ่อง สัญญาณเป๋นอย่างใดพ่อง ปี้น้องตางเจียงใหม่สัญญาณปกติก่อ สัญญาณปกติหรือไม่ สัญญาณปกติก่อตี้เจียงใหม่ ขอเช็คดูกำเน่อ สัญญาณ ฮับสัญญาณปกติก่อ เปิ้นตั้งใจ๋จะไปภาคอีสานในวันตี้ 22 ถึง 23 ต้องสัญญาณลำปางก่ะ สัญญาณลำปาง เจริญปอนแม่ เจ้า เจ้า กับแม่ แม่สุขนะ คนร้อย เจ้าแม่ รับจ้าง เอิ้นหอมไปตี้อัน หยังก่อ พระมณฑลธรรม คนร้อย เจ้า แล้วเดี๋ยวนี้แม่หอมไปไหนก่อ เดี๋ยวจะไปอัน หล่อเตียนก็หอมไปแล้ว เจ้า แล้วแม่นาอันสาวขอนแก่นเปิ้นโทรมาว่า อันอี่แม่ อี่แม่ฟังอันรายก๋านก่อ พระอาจ๋ารย์อู้ก่อ บ่ฮู้ อี่แม่บ่ได้ฟังนี่นะ ตะคืน ตะวาก็ประกาศหื้อเปิ้นละ อี่น้องจ๋ายนะ อันแม่ อี่น้องอันบุญนำนะ เจ้า แล้วก็ว่า อี่แม่ น้องอันไลน์เปิ้นส่งเงินไปแล้ว เปิ้นอันตอบมาเต้าอันตุ๊กต๋าตั๋วเดียวนี่นะ ตุ๊กต๋ายิ้มเนี่ยเนาะ เจ้า เปิ้นมาบอกรายละเอียดหื้อเนาะว่ะ เจ้า เปิ้นว่านะ โอ้ เปิ้นเถิงก็บ่เถิงบ่ฮู้นี่เนาะ อ๋อ ว่านะ เถิงแล้ว ตะวา ตะวาได้ออกรายก๋านอยู่ลูก อ๋อ เปิ้นว่า อันตอบในไลน์ ตอบกะอันมีตุ๊กต๋า ตุ๊กต๋ายิ้มเหีย เออ ยิ้มเหียก็เรียบร้อยแล้วเอกอะ ฮะ ตุ๊กต๋าเปิ้นยิ้มแล้วลูก อันน่ะ เขาก็ถามติ๊กๆ อันหลวงป้อไลน์มาบอกจะได้หรอ เจ้า จะเถิงก็ใจ้แม่นะ บัดนี้แม่บ่ได้ยินนี่กะ โอ้ อี่แม่ก็บ่ฟังกะ ได้ยินแล้วอีกะ ตะวาบ่ฟังกะ ตะวันก่อน ตะวาบ่ฟัง โอ้ น่ะกะไลน์ลุนี่ เจ้า นั่นแหละค่ะ เจ้า บ่าเดี่ยวนี้รายก๋าน เสียงบ่าเดี่ยววิทยุเสียงออกก่อนี่ ออกกะ ออกกะ จะดังจะดี อ๋อ เจ้า เจ้า เอา ได้ยินอยู่เนาะ สาธุเนาะ เจ้า เจ้า ได้ยินอยู่ โอเค สาธุ เจ้า สาธุ สาธุ แม่จ๋ายซ่อนเขียว แม่จ๋ายซ่อนเขียว ตะวาลูกเปิ้นเนาะ วันก่อนละ บุญนำ บุญนำลูกแม่จ๋าย เจริญพร เจ้า ท่านอาจ๋ารย์ ดีละเจ้า อ๋อ ดี มันดับไปกำเน่อ เออ ดี มันตะกี้ไฟดับตี้นี่นะ ระบบอันเน็ตมันถ้าจะล่มไปกำ เพราะว่าดับไปสักชั่วครู่นึ่ง ต๋อนนี้ดีแล้วเนาะ ดีเจ้า ก่ำลังจะฟังปุ๊ดเกิ่งปุ๊ดก๋าง เออ นั่นกะปุ๊ดเป๋นตอนเป๋นแตน เออ ถ้าอาจ๋ารย์เจ้าเสียดายตี้เราบ่ได้ไปนะท่าน โอ้ นั่นกะอย่างใดเดียว เฝ้าหน้า หน้าใส่ได้ไปปู๊นน่ะ อันถ้าอาจ๋ารย์จดเจ้าแล้วมันก็ อาจ๋ารย์น่ะ ตี้ไปปู๊นน่ะ ตี้ไปอัน ไปนครพนมน่ะ อี่แม่กั๋นนึ่งอย่าง เจ้า เออ มาตวยเฮาเนาะ เจ้า เออ มาเปาะลำปาง เจ้า เพ่นนึ่งกั๋น จองคนแล้วนะ ฮะ จองแล้วเต๋มแล้วนะ ครบหมดเลยอะ เจ้า เออ อี่แม่เตรียมอันเลขทะเบียนรถหื้อเฮายืมเด้อ ฮะ ทะเบียนรถตี้อันจะไปน่ะ ทะเบียนรถ ทะเบียนรถ อ๋อ รถตี้อันไป จะเอาทะเบียนรถมา เออ เอาเลขทะเบียนรถ เดี๋ยวก็จะได้แจ้งครูบาอาจ๋ารย์เปิ้น เจ้า อี่แม่อยู่ในโควต้าเฮาเพ่นเนาะ ฮะ เจ้า โควต้าของท่านนะเนาะ เป๋นอัน เจ้า บ่าเดี่ยวนี้ ปี้น้องจังสันทรายนี่จะเป๋นคนลำปางกะ เอ้ย จะเป๋นคนลำปาง คนเจียงใหม่มีใผไปเหรอ คนลำปาง จับ คนลำปาง จับอัน พอดีอันสันติภาพ บ้านสันติภาพนี่ เออ อันวันตี้จะไปนั้น เป๋นว่าเปิ้นมีงานในหมู่บ้านเปิ้นเหีย เปิ้นโทรมาหาตะเกีย เออ จับเลยอีกอะ เดี๋ยวเอาปี้น้องสันทรายเสียบเลยอีกอะ แล้วของต้านมีกี่กั๋นเจ้า เดี๋ยวนี้สี่กั๋น ตี้อันจาวบ้านเป๋นแต่ละหมู่บ้านนะ คนตู้สองตู้นี่นะ ได้สี่กั๋น ตึงอี่แม่นี่จะเป๋นห้าพอดีอะ จบอะ อ๋อ ตี้แรกว่าจะ หมดกั๋นเต้าใดหมดนะต้าน หา คนกา หมด จะ รถอะ ตังหมดนี่ 40 น่าจะถุง 42 ประมาณเนี้ย บ่หื้อเกินนั้น อ๋อ อาจ๋ารย์เปิ้นนั้นกั๋วลำบากก๋านบริหารนี่แหม เจ้า ก๋านดูแล แต่รถ 1,700 นี่ล่ะเจ้า ก๋านรถเต้ากั๋นนะ ตังเพก็เก็บเต้ากั๋นนะ เจ้า อ๋อ แล้วไปปะกั๋นตี้ไหนม่วนเนาะ ปะกั๋น ไปว่ากั๋นเนาะ อี่แม่คอยฟังไปเรื่อยๆ แต่ว่าอาจ๋ารย์ก็อู้ไปพ่องละ ปะกั๋นตี้อันปั๊มน้ำมันอัน ปตท. อุตรดิตถ์แหม อ๋อ เจ้า ไปอันเรียงลำดับรถกั๋นหั้นแหมกำ อ๋อ เจ้า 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 ยัง นั่นนี่จะถ่ายหั้นรถไปหื้อนะ รถก่ำลัง เจ้า ต่อไป บ่ตี้บ่ว่างกั๋นแล้วอะต้าน โอ้ ดีก่ะ ดีก่ะ ไปตลอดเลยอะ อี่แม่นี่หุมแอวเนาะ ฮะ อ๋อ อัน ใจ้ต้านเจ้า เพราะว่าอันรถตู้มันไปเรื่อยๆ เพราะเฮากับเจ้าก็ก่ำลังไปตวยขานมานี่ตี้ แอวพ่องอะ เป๋นตั๋วสายบุญเนี่ยต้านจ๋า โอ้ ดีแล้ว ดีแล้วโยมแม่ สายบุญ ตี้ไหนไปหมด ดีแล้ว ดีแล้ว สด สุดยอดเนาะ เจ้า ชีวิตคนเฮาก็ถ้าแสวงหาบุญ เจ้า นี่มันก็มีความสุขไปวันๆ ของเฮา เจ้า เจ้า มีโอกาสจะไปแอ่วหาเด้อ เจ้า บ้านหยังก็ หนองเต่าคำ หนองเต่าคำนี่มันอยู่ใก้ๆ กับบ้านอัน ตังอันบ้านหยังก็แม่ ป่าไผ่นี่อะ เนี่ย บ้านเนี่ย แม่สีทอนนั่นกะเจ้า โอ้ เลยหั้นไปบ่ได้ ถ้าไปหาแม่สีทอน เลยหั้นไปหน่อยเดียว จะสดไปหาแม่เด้อ เออ มาได้หมู่เนาะนั่นเนาะ เออ เร็วๆ เนี่ย เจ้า ถ้า เจ้า ยังได้เจ้าก็ยังจะอั้นโทรไปฮอมเนี่ย เจ้า ยังป่าเป้าเนี่ย เออ เดี๋ยวขอเบอร์ต้านนะ เจ้า เออ นะ ธนาคารน่ะ ธนาคารเอาของหลวงปู่ไปเลยบ่ 545 เลย เออ เดี๋ยวผูก มันผูกกระจกเนาะต้านเนาะ เจ้า ได้ ได้ ผูกแม่ เจ้าอย่าอั้น ถ้า เจ้า อย่างใดอั้น เจ้าอย่าบอกกับต้านเนาะ เจ้า เจ้า สาธุแม่เจ้า เจ้า เจ้า เดี๋ยวอู้เหมือนไปจะจังหัว เออ อ่ะ สาธุ สาธุ เจ้า อ้าว แม่ยายพร แม่ยายพร ร้องวัวแดงหายไปแล้ว โทรมาแหมใหม่ แม่ยายพร ร้องวัวแดงนะ สำหรับศรัทธาญาติโยมตี้ลำปางเนาะ ลำปางตี้จะเดินทางมา แม่บัวเย็น จันทบ แล้วก็ตังญาติโยมบ้านห้วยฮีเนาะ ก็จะ บ้านห้วยฮีกับบ้านศรีดอนชัยก็จะมาวันพรุ่งนี้ วันตี้ 7 เนาะ เตรียมรถหื้อเรียบร้อย เจริญปอนแม่ นมัสการเจ้า มหา เจ้า ไอ้ตี้ดักไปกำดะ เออ ดักไปกำ ไฟดับแม่นี่ เออ ไฟดับ ระบบมันล่มกำ บุ๊บกำ กำเดียวมันก็มา น่าไปอะ เปื้อไปตานเกณฑ์นั่น หาขนมอะ เนาะ เดี๋ยวสั่งแอวหมด เออ เออ แล้วไปกะ ตั๋วก็บ่ไปดูต่างวะ โอ้ ก็ไปมาแล้ว สงสัย โอ้ ไปมาแล้วนั้นเรื่องเก่า เรื่องใหม่นี่คือเปิ้นจะไปแหมใหม่ โอ้ แล้วไปแอ่วหาย่าโมโดยเนอะ สาธุ ไปย่าโมอย่างปุ้นน่ะ นี่เปิ้นไปตางอันอีสานใต้ปุ้นน่ะ สาธุ อ้าว ยายพร เจริญปอน อีหล่าสมจิต ว่าใดน้อง น้องว่าใด เอ้ย เจ้า ของน้องสามตี้นั่งอะจ๊ะ ฮะ สามตี้ มีเหรอ เออ ก็น้องได้หั้นแล้ว มันจะกาได้อันบ้านอย่างก่อนน่ะ เออ ไปนครพนมอะจ๊ะ อ๋อ ค่ะ อ๋อ สามตี้นั่งเนี่ยได้กะ ได้ ได้ ได้เหรอ ได้กะ มัดไว้หื้อตั๋วน่ะ หืม ล็อกไว้หื้อน้องตวยสาม เออ ล็อกนะ เออ สามตี้ป้อเนาะ เจ้า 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 ได้ ได้ สมจิตสามตี้นั่ง พี่เพีย เฮาเปลี่ยนแหมคนก็ได้วะ ถามเขาหื้อแน่นอนก่อน เดี๋ยวมันลงตรงเตง เอาชัดเจนก่อนบอกปี้ อ๋อ กั๋วมันเต็มอะเจ้า ก็เป๋นเต็มก็ต้องขยับอะ รถอะ เดี๋ยวนี้รถคันตี้สี่ยังบ่เต็มเตื้อ อ๋อ อันเอาสามก่อนเนาะ เออ เอาสามคน ถ้าเขาแน่นอนก่อน ถ้าบอกไปแล้วเดี๋ยวมัน เนาะ ถ้าบอกว่าเต็มแล้วเอง สามตี้ของน้องนะ เจ้า เปลี่ยนสองแล้วน้องนึ่งเป๋นสาม เจ้า สาธุละ เจ้า เจริญปอน แม่ทองสุข ศรีที่นิว ไปเถิงบ้านแล้วยัง เจ้า ก่ำลังหันมาเถิง ดู เอา มาเถิงแล้วโทรเลยอี้ เจ้า อ๋อ ใผมาส่งละอ่อนเขากะ เจ้า ลูกบ่าว อ๋อ นอนบ้านเพ่กะ ให้เขามา ฮะ หึ ให้กลับอีก เออ ให้เขามา โอ้ ต๋ายอะ บ่ไหว บ่ไหว แม่ไปอัน จะไปนี่ ถ้าบ่ได้ไป แม่จะไป อันนี้ตวยเขา ไปตานตวยเขาเอา ตาน เอา วันตี้ 7 นี่มันตาน จะไปตานตวยอี้ เจ้า เออ ถ้าตานตวยอี้ แม่ต้องบอกหื้อแม่อันนี้เน่อ แม่หยังก่อ แม่อันเดียวก่อน แม่บัวเงิน แม่เสียเขา เออ แม่บัวเงิน เจ้า ลงจื้อตี้แม่บัวเงินฮะ เจ้า เจ้า ดี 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 อ้าว เจ้า สาธุ สาธุ ขอบคุณเน่อ แม่จะ ไปตานตวยเขาเอา เออ เจ้า ดีละ ดีละ ปะกั๋น ปะกั๋น ม่วนดี ได้แอ่วตวยกั๋น เจ้า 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 อ้าว ศรัทธาญาติโยมเน่อ วันตี้ 7 นี้ ใผจะโทรหาอาตมาตั๊ดวันตี้ 7 นี่จบข่าวเน่อ เพราะวันตี้ 7 นี่ส่วนใหญ่ต๋อนมีงานนี่จะยุ่งวุ่นวายมาก ก็จะบ่ได้ฮับ ถ้าศรัทธาจะถามหยัง วันพูกวันตี้ 5 วันตี้ 6 ก็ถามก่อน เดินทาง ต้านอาจ๋ารย์เดินทางอย่างใดอย่างใด ไปตางใด เข้าตางใด อย่าง ถามไว้ก่อนเน่อ คนตี้จะเดินทางนะ ตางลำปางก็ดี ตางเจียงใหม่ก็ได้ ตางใดก็ได้ ตี้บ่เกยไปพระธาตุจอมพอกำเตื้อ ก็ไปหากั๋นได้ สาธุเน่อแม่ ลืมปิดของอีแม่ ก็ขอบคุณกับศรัทธาญาติโยมทุกท่านทุกคนตี้ติดต๋ามฮับฟังรายก๋านนะ สารธรรมยามค่ำในวันนี้ ได้ติดต่อติดต๋ามกั๋นมา ได้โทรมาหา โทรมาหื้อก๋ำลังใจ๋เนาะ แม่ถนอม นามวงศ์ เออ อ่านตัน ตันนี่แม่ถนอม แม่ถนอม นามวงศ์ อ้อ อ่านจื้อกั๋นแล้วกั๋น แม่สวัสดิ์ ชมพูฟื้นเนาะ พร้อมครอบครัว แม่ก๋อง แม่ก๋องธาตุนะ โครงสถิต โครงสถิต นายกมล แดงกลั่น นายจักริด แดงเกต เกตกำ แม่บุญล้อม อินทะใน นายจักรราช นามวงศ์ แม่ป้าหลอง ป้อใจ๋ดีพร้อมครอบครัวนะ ร่วมบุญหล่อเตียนเน่อ อันนี้นะ แม่พิมพ์ นางอำพร ชุ่มใจ แม่จำนอง นามวงศ์ นายนิพนธ์ นามวงศ์ นางจิรา นามวงศ์ นายธราทิพย์ นามวงศ์ แม่จันทร์ ราชบุญยืน พร้อมครอบครัว และนายพงษ์ประพันธ์ ชัยยา ชัยกันทา พร้อมครอบครัว นายเทียน นางอำพร นายเทียน นามวงศ์ นางอำพร นามวงศ์ นายโสรส คนการ นายวีระชัย นามวงศ์ เด็กหญิงพิชยาพร คนการ เด็กหญิงพิชยาพล คนการ ได้ร่วมบุญมาเน่อ นี่ขออนุญาตอ่านย่อๆ เดี๋ยวมันจ๋ำตัน แล้วก็มีใผแหม อ้าว อันนี้แม่ถนอม นามวงศ์ พร้อมครอบครัว ร่วมโมทนาค่าน้ำค่าไฟจ๋ำนวนแหม 100 บาท ค่าตี้ดินนะ ค่าตู้เย็นนะ ตู้เย็นเจ๊กะ เครื่องซักผ้า 100 บาท รวมโอน ปู๋จาหล่อเตียนเรียบร้อยเนาะ โอเค สาธุเน่อ โยมแม่ถนอม เอาละ เวลาหมดพอดี ศรัทธา จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง เวลาก็หมดพอดี ก็ขอยุติไว้ก่อนนะเนาะ มีภาวะอาตมาภาพก็ขอยุติ ดอกบัวดอกหนึ่ง ตึงใจไว้เพื่อบูชา แด่องค์พระศาสดา สัมมาสัมพุทธเจ้า มีความงามเงียบ ไม่เปรียบเทียบเขาเทียบเรา ใครมองไม่งามช่างเขา แต่เจ้าก็คือดอกบัว ตกจากที่สูง เรียก 1669 กระดูกหัก เรียก 1669 บาดเจ็บกระดูกสันหลัง เรียก 1669 ไฟฟ้าช็อต เรียก 1669 ไฟไหม้น้ำร้อนลวกอย่างรุนแรง เรียก 1669 จมน้ำ เรียก 1669 ถูกยิง เรียก 1669 ถูกแทง เรียก 1669 อุบัติเหตุจราจร เรียก 1669 ช็อกหมดสติ เรียก 1669 ปวดท้องคลอดฉุกเฉิน มีน้ำเดินตกเลือด เรียก 1669 เจ็บป่วยฉุกเฉิน และบาดเจ็บจากอุบัติเหตุ เรียก 1669 รวดเร็ว ปลอดภัย มีประสิทธิภาพ บริการ 24 ชั่วโมง จ๋น เครียด กินเหล้า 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 ก็เลยยิ่ง จ๋น ยิ่ง ก็เลิกสิ เหล้าอะ จ๋น เลิกเหล้า เลิกจ๋น เริ่มต้นเข้าพรรษานี้ ปาณาติปาตา เวระมณี สิกขาปะทัง คำพระสอนสั่ง โปรดจงฟังตั้งใจให้ชัด อย่าคิดไปฆ่าสัตว์ชีวิต ลองคิดเล่าๆ อทินนาทานา เวระมณี สิกขาปะทัง เตือนไว้กระจ่าง อย่าในทางหยิบฉวยของเขา สิ่งของใครนั้นเล่า อย่าหลงเมามัวไปไขว่คว้า โอกาเม สุมิจฉาจารา จงยั้งใจว่า อย่าไปพาผิดลูกเมียใคร โอมุสาวานา เวระมณี สิกขาปะทัง จำซึ้งใจบ้าง อย่าชิงชังพูดปดหลอกใคร บาปและเวรที่ได้ เมื่อตายไปวิญญาณจะขม สุราเมรยะ ลดละลงบ้างเถิดนา คำพระท่านว่าจะนำพาแต่ทางล่มจม อย่าคบทางรื่นรมย์ อย่างายงมในทางไม่ดี โอกาเม สุมิจฉาจารา จงยั้งใจว่า อย่าไปพาผิดลูกเมียใคร โอมุสาวานา เวระมณี สิกขาปะทัง จำซึ้งใจบ้าง อย่าชิงชังพูดปดหลอกใคร บาปและเวรที่ได้ เมื่อตายไปวิญญาณจะขม สุราเมรยะ ลดละลงบ้างเถิดนา คำพระท่านว่าจะนำพาแต่ทางล่มจม อย่าคบทางรื่นรมย์ อย่างายงมในทางไม่ดี อย่าคบทางรื่นรมย์ อย่างายงมในทางไม่ดี อย่าคบทางรื่นรมย์ อย่างายงมในทางไม่ดี ปาณาติปาตา เวระมณี สิกขาปะทัง คำพระสอนสั่ง โปรดจงฟังตั้งใจให้ชัด อย่าคิดไปฆ่าสัตว์ ตัดชีวิต ลองคิดเล่าๆ อทินนาทานา เวระมณี สิกขาปะทัง เตือนไว้กระจ่าง อย่าในทางหยิบฉวยของเขา สิ่งของใครนั้นเล่า อย่าหลงเมามัวไปไขว่คว้า โอกาเม สุมิจฉาจารา จงยั้งใจว่า อย่าไปพาผิดลูกเมียใคร โอมุสาวาทา เวระมณี สิกขาปะทัง จำซึ้งใจบ้าง อย่าชิงชังพูดปดหลอกใคร บาปและเวรที่ได้ เมื่อตายไปวิญญาณจะขม สุราเมรยะ ลดละลงบ้างเถิดนา คำพระท่านว่าจะนำพาแต่ทางล่มจม อย่าคบทางรื่นรมย์ อย่าง่ายงมในทางไม่ดี โอกาเม สุมิจฉาจารา จงยั้งใจว่า อย่าไปพาผิดลูกเมียใคร โอมุสาวาทา เวระมณี สิกขาปะทัง จำซึ้งใจบ้าง อย่าชิงชังพูดปดหลอกใคร บาปและเวรที่ได้ เมื่อตายไปวิญญาณจะขม สุราเมรยะ ลดละลงบ้างเถิดนา คำพระท่านว่าจะนำพาแต่ทางล่มจม อย่าคบทางรื่นรมย์ อย่าง่ายงมในทางไม่ดี อย่าคบทางรื่นรมย์ อย่าง่ายงมในทางไม่ดี อย่าคบทางรื่นรมย์ อย่าง่ายงมในทางไม่ดี ปาณาติปาตา เวระมณี สิกขาปะทัง คำพระสอนสั่ง โปรดจงฟังตั้งใจให้ชัด อย่าคิดไปฆ่าสัตว์ ตัดชีวิตลองคิดเล่าๆ อทินนาทานา เวระมณี สิกขาปะทัง เตือนไว้กระจ่าง อย่าในทางหยิบฉวยของเขา สิ่งของใครนั้นเล่า อย่าหลงเมามัวไปไขว่คว้า โอกาเม สุมิจฉาจารา จงยั้งใจว่า อย่าไปพาผิดลูกเมียใคร โอมุสาวาทา เวระมณี สิกขาปะทัง จำซึ้งใจบ้าง อย่าชิงชังพูดปดหลอกใคร บาปและเวรที่ได้ เมื่อตายไปวิญญาณจะขม สุราเมรยะ ลดละลงบ้างเถิดนา คำพระท่านว่าจะนำพาแต่ทางล่มจม อย่าคบทางรื่นรมย์ อย่าง่ายงมในทางไม่ดี โอกาเม สุมิจฉาจารา จงยั้งใจว่า อย่าไปพาผิดลูกเมียใคร โอมุสาวาทา เวระมณี สิกขาปะทัง จำซึ้งใจบ้าง อย่าชิงชังพูดปดหลอกใคร บาปและเวรที่ได้ เมื่อตายไปวิญญาณจะขม สุราเมรยะ ลดละลงบ้างเถิดนา คำพระท่านว่าจะนำพาแต่ทางล่มจม อย่าคบทางรื่นรมย์ อย่าง่ายงมในทางไม่ดี อย่าคบทางรื่นรมย์ อย่าง่ายงมในทางไม่ดี อย่าคบทางรื่นรมย์ อย่าง่ายงมในทางไม่ดี าตา เวระมะณี สิกขาปะทัง คำพระสอนสั่ง โปรดจงฟังตั้งใจให้ชัด อย่าคิดไปฆ่าสัตว์ ตัดชีวิตลองคิดเล่าๆ อทินนาทานา เวระมะณี สิกขาปะทัง เตือนไว้กระจ่าง อย่าในทางหยิบฉวยของเขา สิ่งของใครนั้นเล่า อย่า ปัญญายัตถัง วิปัสสติ ปัญญาจะเกิดมีขึ้นได้ ก็ด้วยเหตุสามประการ คือสุตมยปัญญา ปัญญาสำเร็จด้วยการฟัง จินตามยปัญญา ปัญญาสำเร็จด้วยการนึกคิด ภาวนามยปัญญา ปัญญาสำเร็จด้วยการฝึก ฉะนั้น บุคคลผู้อยากหื้อปัญญาเกิดขึ้น ก็ต้องประกอบด้วยเหตุสามประการนี้ ปัญญายะปริสุทธิติ คนย่อมบริสุทธิ์ด้วยปัญญา ปัญญาหิ เศรษฐา กุสลา วทันติ คนฉลาดกล่าวว่าปัญญาแลประเสริฐสุด เจริญสุข เจริญศรี เจริญมั่ง เจริญมี เจริญในคุณงามความดี ของครูบาอาจ๋ารย์ พระสงฆ์องค์ข้าเจ้า พระภิกษุสามเณร แม่ชีขโยม ศรัทธาญาติโยม สาธุชนผู้ใจ๋บุญ ทุกคนทุกท่าน ในชั่วโมงต่อไปนี้ ก็ขอเจิญเจริญปอน ต้านตังหลาย ได้สดับฮับฟังธรรมะ จากตุ๊ลุงวัดห้างต่ำ ตำบลป่างิ้ว อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย ซึ่งก็ได้มาออกอากาศ ทางสถานีวิทยุ ดอยหมอกเรดิโอ คลื่นความถี่ 103.50 เมกะเฮิรตซ์ คณะทีมงานของคุณโยมดารุณี ได้ถวายเวลา หื้อนำเอาธรรมะมาออกอากาศ ทุกวันพฤหัสบดี เป๋นเวลาประมาณ 2 ชั่วโมง คือตั้งแต่ 2 ทุ่ม ไปเถิง 4 ทุ่ม ต้านสามารถฮับฟังได้ ถ้ามีวิทยุ FM ก็หมุนหาคลื่น ซึ่งเครือข่ายของคลื่นสีขาวเปื้อจาวประชานั้น มีหลายสถานีนะ ต้านก็ลองไหลหา หรือถ้ามีโทรศัพท์ มีอินเทอร์เน็ต ก็ตั้งโปรแกรมสถานีวิทยุคลื่นสีขาวเปื้อจาวประชาเนาะ มันก็จะเรียงๆ กั๋นไปแต่ละจังหวัดแต่ละอำเภอ เฮาก็สามารถคลิกเข้าไปฮับฟังได้ตี้เปิ้นถ่ายทอดเนาะ เพราะฉะนั้นอันนี้ก็เป๋นเทคโนโลยีสมัยตี้มันเจริญก้าวหน้าเนาะ ทางด้านเทคโนโลยีนี่ อย่างตุ๊ลุงออกอากาศบ่าเดี่ยวนี้ก็บ่ได้ไปตี้สถานี คืออยู่ตี้วัด มีคอมพิวเตอร์เหีย มีอินเทอร์เน็ตเหีย แล้วก็ตั้งโปรแกรมไว้ ก็สามารถออกอากาศได้ เปิ้นก็ลิงก์สัญญาณไปยังสถานีต่างๆ ก็จะสืบทอดกั๋นไปอย่างนั้นนะ อันนี้แหละ คือมันเจริญก้าวหน้าอย่างนี้ อ๋อ บ่ได้ออกอากาศมาหลายวันพฤหัสบดีเนาะ เพราะว่ามันขัดข้องทางด้านเทคนิค ก็คือเกี่ยวกับเรื่องอินเทอร์เน็ตนี่แหละ มันล่มพ่อง มันหยังพ่อง โปรแกรมลวนพ่อง เอาไปเอามา เข้ามานั่งในห้องส่ง พร้อมตี้จะออก แต่บ่มีเสียงสัญญาณ บ่มีหยังก็เลยออกบ่ได้ มีคุณโยมหลายท่านโทรมา ว่าตุ๊ลุงจะได้บ่ออกอากาศ วันนี้วันพัดเยียะ ลืมแล้วก้า อี่น้อ โอ้ย บ่ลืม อี่น้อ บ่าเดี่ยวนี้ก็อยู่ในห้องเนี่ย พร้อมตี้จะออกอะ แต่ว่าอินเทอร์เน็ตมันขัดข้อง เฮาเปิดสัญญาณ เปิดหยังต่างๆ มันบ่ตอบสนอง อี่น้อ มันก็เลยออกบ่ได้ เถิงออกได้มันก็บ่มีเสียง อี่น้อ ก็เลยโทรไปหาเครือข่ายหยังต่างๆ ตังเจียงใหม่พ่องหยังพ่อง หื้อเปิ้นจัดแตนออกแตนหยังกั๋นไปนะ ก็กั๋วว่าญาติโยมจะเครียด จะผิดหวังจากก๋านฟังนี่เนาะ เฮาเกยได้ยินได้ฟังอะ มันบ่ได้ฟังเนี่ย มันก็บ่ม่วนนะเนาะ ส่วนเปิ้นส่วนเฮาเหมือนกั๋น อันนี้ เพราะฉะนั้นวันพัดนี้ก็มาแล้ว ตุ๊ลุงมาแล้ว ตี้หายไปหลายพัด พัดนี้มาแล้ว พัดนี้ก็เป๋นพัดตี้ 4 กรกฎาคมเนาะ พุทธศักราช 2567 แฮม 13 ค่ำ เดือน 9 นะ วันนี้ วันพรุ่งนี้ก็จะเป๋นวันพระ วันเดือน 9 ดับ อี่น้อ ดับ 14 เพราะว่ามันเป๋นเดือนกีก เดือนกีกก็คือเดือน 9 นั่นแหละ มันมีกู้ มันก็เลยดับกีก เปิ้นเรียกว่าเดือนกีกดับกู้ เดือนกู้ดับกีก เนี่ยเนาะ ในเมื่อเดือน 9 ดับแล้ว เดือน 10 ก็จะออก เอาละ 10 นี่ก็คือ 10 ตี้จะมีก๋านเข้าพรรษาละเนาะ วันอาสาฬหปู๋จา วันก๋านทำบุญเข้าพรรษาเนี่ย จะตรงกับวันเสาร์ตี้ 20 กรกฎาคมเนาะ เป๋นวันทำบุญตักบาตร พระสงฆ์องค์ข้าเจ้าก็จะไปลงอุโบสถ แล้วแถมวัน วันตี้ 21 กรกฎาคม เป๋นวันเข้าพรรษา นี่ วันแรม 1 ค่ำ เดือน 8 หรือว่าเดือน 9 เนาะ เดือน 10 เหนือนั่นแหละ เป๋นวันพระภิกษุสงฆ์อธิษฐานเข้าพรรษานะ แล้วก็จะเป๋นวันอะหยังนะ ประเพณีสรงน้ำพระศรีสองเมืองอะเนาะ ตี้ดอยนางแก้วอะ ในวันเข้าพรรษานั่นแหละ ตี้เฮาจั้งเอาห่อนึ่งไปสู่กั๋นกิ๋นน่ะ ห่อนึ่งคั่ว เนาะ อันนี้ก็เกียมตั๋วไว้เนาะ ญาติโยมตังหลาย ต่อไปเฮาก็มาเข้าอันนี้ก่อน เข้ารายก๋านธรรมะ ตี้ได้นำเอาภาษิตขึ้นต้นรายก๋านว่า ปัญญายัตถังวิปัสสติ คนย่อมเห็นเนื้อความด้วยปัญญา ปัญญานั้นจะเกิดมีขึ้นได้ก็ด้วยเหตุสามประก๋าน คือ หนึ่ง สุตามยปัญญา ปัญญาสำเร็จด้วยก๋านฟัง ตี้เปิ้นเรียกว่าสุคือฟังน่ะเนาะ อย่างเฮาฟังธรรมะนี่ก็ดี ฟังเพลงก็ดี ฟังพระสวดพระเตสน์ก็ดีนี่ หรือฟังก๋านสนทนาปราศรัยอู้กั๋นอย่างนี้ อย่างกับงานขาวดำนี่เนาะ เฮาก็ไปร่วมทำบุญกับเจ้าภาพ โอ้ ไปกั๋นหลายตี้หลายตาง หลายบ้านหลายจอง ตี้ฮู้จักมักคุ้นกั๋น ไปปะไปปบกั๋นในงานศพนั้น ก็ได้ไปอู้ไปเอ่ยไปจ๋ากั๋น บางงานนี่ ปะโถ ขนาดตุ๊เจ้าเปิ้นเตสน์ เปิ้นทำพิธีตางศาสนา อาจ๋ารย์ก็ประกาศแล้วว่า ต่อไปนี้ ขอเจิญศรัทธาประชาชนญาติโยมตังหลายได้สงบก๋ายวาจ๋าใจ๋เน่อ ใผไปฟั่งอู้กั๋นเตื้อ เฮาจะได้ทำพิธีตางศาสนา นี่เนาะ ขอเจิญคนนั้นคนนี้ไปจุดธูปจุดเตียน กดสวิตช์ไฟ ปู๋จาพระรัตนตรัย แล้วก็ประเคนขันศีล แล้วก็อาจ๋ารย์ก็นำไหว้พระ บางทีก็ดักปิ้งแต๊ลอ เงียบปิ้ง แต่บางคนก็ตึงบ่เงียบหอ ขนาดเปิ้นจะไหว้พระมันก็ตึงบ่สนใจ๋ใยดี ได้ยินอู้กั๋นอยู่อะ อู้กั๋นถามกั๋นอะหยังฮู้ เสียงเล็ดลอดเข้ามา ป๋นกับอาจ๋ารย์ ป๋นกับคนตังหลาย ตี้ก่ำลังกล่าวกำไหว้พระอยู่นั่นเนาะ อันเนี้ยเปิ้นเรียกว่า บ่ฮู้จักเคารพพระธรรมกำสอน บ่เคารพในพิธีกรรม บ่เคารพคนต๋าย แล้วก็บ่เคารพญาติของคนต๋าย นี่เนาะ ตี้เปิ้นทำพิธีนะ บางครั้งบางทีนี่ อาตมาก็เลยประกาศในตี้หั้นน่ะ ว่า ญาติโยมตังหลาย จะไปอู้กั๋น อู้เสียงดังตวยเหีย เสียงมันเลยมาเข้าหู อาตมาเตสน์เนี่ย จ๋นปอหลงปอลืมกำเตสน์ เป๋นอย่างอั้นแต๊ลอ หูเฮาไปอยู่ตี้เสียงเขาอู้กั๋น เพราะว่ามันอู้ดังเนี่ยนะ เอิกอัก เอิกอัก อะหยังบ่ฮู้อะ เฮากึ๊ดหาธรรมะก็จะปอบ่ออกโล ปอหลงปอลืมหมดอะนะ เกยว่าเกยกล่าวก็ย้างไปเหีย สักพักสักนี้นึ่ง ต่อไปงาน มีงานแถมก็เหมือนเดิม ก็แปลกนะ มันจะเป๋นคนเก่าตี้เกยอู้นะกะ ก็บ่ใจ้นะ คือคนตี้มีนิสัย บ่ว่างานไหนงานนั้นตี้ไปมันก็จะมีแต่อู้นั่นน่ะนะ สังเกตผ่อเต๊อะ น่ะกะ เฮาก็เลยแบบว่า เอาอย่างอี้บ่ดีกะ เฮาตั้งคณะกรรมการ ก๋ำไม้แส้เหีย เออ ก่อนเปิ้นไหว้พระ สมาทานศีล ฟังเตสน์กั๋น มันยังอู้อยู่ เอาไม้แส้จดเข้าไปเนาะ คือมันอายพ่องในตี้คนหลวงคนหลายหั้นน่ะ อู้ดีก็ได้ อู้อย่างใดก็ได้อะ มันก็ตึงบ่หลาบบ่จ๋ำ เออ อันนี้เปิ้นว่านิสัยของคนเนาะ คนมันแปลว่ายุ่งเนี่ยเนาะ มันเป๋นอย่างเนี้ย เพราะฉะนั้นคนเฮาย่อมหันเนื้อความด้วยปัญญาเนี่ย ปัญญามันจะเกิดขึ้นได้กับตั๋วเฮาทุกคนนั้น บอกว่าจะเกิดอยู่สามตาง ตางตี้นึ่งคือปัญญาอันเกิดขึ้นจากก๋านฟัง ตี้เรียกว่าสุตมยปัญญา คือจากก๋านฟังอะหยังก็แล้วแต่ บางทีปัญญามันก็เกิด แต่ปัญญานี่เฮาต้องฮู้ว่ามันมีปัญญาฝ่ายดีกับฝ่ายบ่ดีน่ะ มันก็เป๋นปัญญาเหมือนกั๋นนะ แต่เฮาก็เลือกเอาปัญญาตี้เป๋นฝ่ายดีอะ ตี้เป๋นประโยชน์เนาะ อย่างเขาอู้กั๋น อะหยังบ่ฮู้อะ เฮาก็บ่ต้องไปเอามา หื้อมันเข้าหู แล้วหื้อมันออกไปเหีย เนี่ย ปัญญาอันตี้สอง ปัญญาเกิดขึ้นจากความคิด ความนึกคิดนะ เนี่ย เฮาคิด เฮานึกอะหยังก็ดีนี่นะ อย่างต๋าเฮาไปหันอะหยังก็ดีนี่ เฮานึก เฮาคิด เอาว่ามันทำไมเป๋นอย่างอั้นอย่างนี้อย่างนั้น อันเปิ้นแป๋งเปิ้นทำมาเป๋นสวยงามมั่นคง อย่างนั้นอย่างนี้ มันก็มีความคิดเกิดขึ้น ปัญญามันก็เกิดขึ้นกับความคิดนั้น อันตี้สาม ภาวนามยปัญญานี่ก็คือปัญญาสำเร็จด้วยก๋านฝึก ด้วยก๋านฝึก ด้วยก๋านฝึกก็เหมือนกับว่าเฮานั่งภาวนาเนี่ยนะ ภาวนาเกิดขึ้นจากก๋านฝึก ฝึกจิต ฝึกใจ๋ ฝึกก๋าย ฝึกอะหยังต่างๆ จะเป๋นก๋านยืนเดินนั่งนอน ก๋านทำงาน ก๋านหยังต่างๆ ตี้เฮาทำอยู่นั้นก็เป๋นก๋านฝึกฝนตนเอง ความฮู้มันก็จะเกิดขึ้น ปัญญามันก็จะเกิดขึ้นอย่างนั้นนะ ฉะนั้นบุคคลผู้อยากหื้อปัญญาเกิดขึ้น ก็ต้องประกอบไปด้วยเหตุสามประก๋านนี้ หื้อจ๋ำไว้ดีๆ ปัญญาจะเกิดขึ้นได้ด้วยเหตุสามประก๋าน นึ่ง ปัญญาอันเกิดขึ้นจากก๋านฟัง นี่เนาะ จะเป๋นก๋านฟังเทศน์ ฟังเพลง ฟังเขาอู้จ๋าปราศรัยคน ฟังอะหยังก็แล้วแต่เต๊อะ แต่เฮาก็ต้องเลือกเอานะ อันใดฟังแล้วมันเป๋นความฮู้ มันเป๋นประโยชน์ เฮาก็ฟังแล้วก็เก็บบันทึกไว้ในสมอง หรือในจิตในใจ๋ อันนี้คือปัญญาเกิดขึ้นจากก๋านฟัง เรียกว่าสุตมยปัญญา อันตี้สอง ปัญญาเกิดจากความกึ๊ด เฮาคิดตริตรอง ไปฮู้ไปหันหยัง ไปได้ยินได้ฟังหยังมาก็ดี ก็มาคิดตริตรอง พิจารณาหาเหตุผลว่ามันเป๋นอย่างนั้น มันเป๋นอย่างนี้ เพราะอะหยังอย่างใดเนี่ยนะ อันนี้เรียกว่าจินตามยปัญญา ปัญญาอันเกิดขึ้นจากก๋านนึกคิด และอันตี้สาม ภาวนามยปัญญา ปัญญาสำเร็จด้วยก๋านฝึก ภาวนาคือก๋านฝึก ก๋านทำหื้อมีหื้อเกิดขึ้นนั่นแหละ เพราะฉะนั้น บุคคลผู้อยากหื้อปัญญาเกิดขึ้น ก็ต้องประกอบไปด้วยเหตุสามประก๋านนี้ คือฟัง คิด และก็ฝึกหรือกระทำ ปัญญามันก็จะเกิดขึ้น เฮาก็สามารถใจ๊ปัญญานั้นพินิจพิจารณาด้วยเหตุ เถิงเหตุเถิงผล จึงจะสามารถฮู้แจ้งหันจริงในเนื้อความนั้นๆ ได้ เนี่ย ตี้เรียกว่าคนย่อมเห็นเนื้อความด้วยปัญญาเนี่ยเนาะ อันนี้ปอเข้าใจ๋นะ มาข้อตี้สอง ปัญญายะปริสุทธติ คนย่อมบริสุทธิ์ด้วยปัญญา ปุถุชน แปลว่าคนตี้มีกิเลสหนา มีปัญญาทึบ โดยปกติธรรมดา จิตใจ๋ของคน จิตใจ๋ของคนเฮานี่นะ มันชอบไหลไปสู่ตี้ไหน ตี้สูงกับตี้ต่ำ จิตใจ๋เฮาเนี่ย ส่วนมากมันจะไหลไปสู่ตี้ต่ำเสมอ เออ มันจะไหลขึ้นสูงนี่มันยาก เนาะ เนี่ย เปิ้นถือว่าโดยปกติธรรมดาจิตใจ๋ของคนเรานั้นชอบไหลไปสู่ตี้ต่ำเสมอ จึงทำหื้อตกไปในอำนาจแห่งกิเลสตัณหาได้ง่าย นี่ ทำหื้อจิตใจ๋เศร้าหมอง ฉะนั้นก๋านตี้จะทำหื้อจิตใจ๋บริสุทธิ์ผ่องใสได้นั้น ก็ต้องอาศัยปัญญาเท่านั้นนะ ต้องอาศัยปัญญาเท่านั้น โดยใจ๊ปัญญาเป๋นเครื่องพินิจพิจารณา เถิงเหตุเถิงผล หื้อฮู้แจ้งหันจริง ทั้งในตางเจริญและในตางเสื่อม เนี่ย ปัญญานี่มันต้องฮู้ตึงสองอย่าง ฮู้ทั้งตางเสื่อม ฮู้ทั้งตางเจริญนะ ถ้าฮู้ตางเจริญอย่างเดียว เฮาบ่ฮู้ตางเสื่อม บางทีเฮาเผลอไผลไปทำมันเข้า เฮาก็จะบ่ฮู้เท่าทันมันนะ เฮาจะฮู้ก้าตางเสื่อมอย่างเดียว บ่ฮู้ตางเจริญ ก็บ่สามารถพัฒนาตั๋วเองหื้อดีขึ้นได้ นี่ เพราะฉะนั้น เฮาจะต้องมีปัญญาฮู้ทั้งตางเสื่อม ฮู้ทั้งตางเจริญนะ ต้องฮู้ตึงสองอย่างนะ จึงจะทำหื้อจิตใจ๋ของเฮานั้น บริสุทธิ์ สะอาด สว่าง และก็สงบได้ นะ อันนี้จ๋ำไว้นะ ข้อตี้สองเนี่ย ปัญญายะปริสุทธติเนี่ย แปลว่าคนย่อมบริสุทธิ์ด้วยปัญญาเนี่ย ต่อไปก็ข้อตี้สาม ปัญญาหิ เศรษฐา กุสลา วทันติ แปลว่า คนฉลาดกล่าวว่าปัญญาแลประเสริฐสุด ปัญญานั้นแปลว่าอะหยังอ่ะ ปัญญาแปลว่ารอบรู้ อันนี้ต้องจ๋ำไว้นะ ปัญญาแปลว่ารอบรู้ รู้รอบ ทุกสิ่งทุกอย่างนั่นแหละ จัดออกเป๋นสองประเภท ก็คือมันจะมีโลกิยปัญญา แบ่งต๋ามภูมิเป๋นสาม ต๋ามลำดับก็คือ ปัญญาเป๋นไปในภพ ปัญญาเป๋นไปในรูปภพ ปัญญาเป๋นไปในอรูปภพ เออ นี่ อันนี้เป๋นโลกิยปัญญา ประก๋านตี้สอง โลกุตตรปัญญา เรียกต๋ามปัญญาของต้านผู้บรรลุธรรมนั้นๆ เป๋นเก้าอย่าง ก็คือ มรรคสี่ ผลสี่ นิพพานหนึ่ง อันนี้เป๋นโลกุตตรปัญญา ปัญญาตี้ป๊นจากโลกิยะแล้วไปสู่โลกุตตระ คือปัญญาจั๊นสูงนี่นะเนาะ ส่วนมากก็จะเป๋นปัญญาของพระอริยเจ้าเนาะ เพราะจิตของต้านป๊นจากโลกิยะ เข้าสู่โลกุตตระ คือป๊นจากโลกนี้ไปแล้ว มรรคสี่ มรรคสี่ก็คือโสดาปัตติมรรค สกทาคามิมรรค อนาคามิมรรค อรหัตตมรรคเนาะ ผลสี่ก็คือ โสดาปัตติผล สกทาคามีผล อนาคามีผล อรหันตผล แล้วก็นิพพานหนึ่ง นี่ เพราะฉะนั้นก็ขอหื้อต้านตังหลายได้ฮู้ได้เข้าใจ๋ว่าปัญญามีสองอย่าง โลกิยปัญญา ปัญญาของจาวโลกโดยทั่วๆ ไป เรียกว่าโลกิยปัญญานั่นแหละ ก็คือเป๋นปัญญาไปในภพ ปัญญาในรูปภพ ปัญญาฮู้อรูปภพ อันตี้สอง โลกุตตรปัญญา ก็คือปัญญาของต้านผู้บรรลุธรรม ก็คือพระสกทาคามี พระอนาคามี พระอรหันต์เนี่ย พระโสดาบันอะหยังเนี่ยเนาะ เป๋นพระอริยเจ้า เพราะฉะนั้นปัญญาตึงสองอย่างนี้ คือโลกิยปัญญาและโลกุตตรปัญญานี้ อำนวยประโยชน์และความสุขมากมายยิ่ง ดังนั้นบัณฑิตจึงกล่าวว่า ปัญญาแลประเสริฐสุด ปัญญาแลประเสริฐสุดนะ มันก็ประเสริฐอย่างนี้แหละ ต๋ามตี้ต้านตังหลายได้สดับฮับฟังไปนี่เนาะ ภาษิตสามข้อตี้นำมาเป๋นบทเบื้องต้น ก็อธิบายขยายความหื้อแก่ต้านตังหลายได้ฮับฟังไปแล้ว ปัญญา จัตถัง วิปัสสติ คนย่อมเห็นเนื้อความด้วยปัญญา ปัญญายะปริสุทธิติ คนย่อมบริสุทธิ์ด้วยปัญญา ปัญญาหิ เศรษฐา กุศลา วทันติ คนฉลาดกล่าวว่าปัญญาแลประเสริฐสุด ก็มีด้วยประการฉะนี้ จบเนาะ อันนี้จบเรื่องปัญญา ในเมื่อจบเรื่องปัญญาแล้ว ต่อไปเฮาก็จะมาอู้เถิงธรรม หรือนิทานธรรมบท ซึ่งก็เป๋นคติสอนใจ๋ จะได้นำมาเล่าอู้สู่กั๋นฟัง ปุโรหิต มุสาวาท มุสาคือจุอี้เนาะ อู้บ่จริง ก็เรียกว่า นิทานปุโรหิต พูดมุสาวาท ก็คือ อู้จุ อู้บ่เป๋นความจริงนั่นแหละ ทีนี้เรื่องมันจะเป๋นจาใด เฮาก็ลองฟังไปนะ นี่ยังมี โทษมุสาวาท กล่าวปล่อยลวงอำพราง กล่าวปล่อยลวงอำพราง ก็เป๋นหนตางอบาย คือนรกเปรต อสุรกาย สัตว์เดรัจฉาน หื้อเสวยตุ๊กขเวทนาในจาติหน้าและจาตินี้ หันทันต๋า ก็จึงจะได้นำเอานิทานมา หื้อหันชัดว่า อตีเต กาเล กีละ ดังจักได้ยินมาแต่ก่อน ปางก่อน แต่กาลก่อนนั้น ครั้งนั้นในเมืองพาราณสี มีการมหรสพอยู่เนืองๆ ก็คือมหรสพก็คือมีก๋านแสดง ก๋านละเล่นอะหยังต่างๆ เนี่ย มหรสพอะเนาะ เช่นอย่างมีมวย รำวง ลิเก ภาพยนตร์ ดนตรี อย่างกับเขาจัดงานในสมัยเนี่ยเนาะ ทีนี้ในเมืองพาราณสีเนี่ยก็มีก๋านมหรสพอยู่เนืองๆ ทีนี้มีนาคและครุฑ และภุมมเทวดา ภุมมเทวดา ทั้งหลายปากั๋นมาเล็งแลดูเป๋นอันมาก เนี่ยมีครุฑ มีนาค มีเตวดา มาดูมาผ่อ ครั้งนั้นยังมีเทวดาสี่องค์ลงมาจากดาวดึงส์ ลงมาจากสวรรค์ชั้นดาวดึงส์นะ สวรรค์ชั้นดาวดึงส์นี่ก็คือสวรรค์ชั้นตี้สองเนาะ จตุมหาราชิกาเนี่ยเนาะ ดาวดึงส์ ยามา ดุสิต นิมมานรดี ปรนิมมิตสวัสดีอะเนาะ สวรรค์หกจั๊นน่ะ เพราะฉะนั้น ดาวดึงส์นี่ก็เป๋นสวรรค์จั๊นตี้สอง อันนี้มีเทวดาจากสวรรค์ชั้นดาวดึงส์ ลงมา ทีนี้เทวดาสี่องค์ตี้ลงมาจากสวรรค์ชั้นดาวดึงส์นี่ ก็ประดับประดาไปด้วยเครื่องทิพย์มาลาบุปผา เป๋นมงกุฎบริสุทธิ์งามดี เทพยดาตังสี่นี่ก็ลงมาดูก๋านมหรสพ นี่ มาลอยอยู่บนอากาศเวหา คลื่นทิพย์บุปผาก็หอมฟุ้งไปตังเมืองปาราณสี นี่ เตชะนาคันธัง คายิตวา ชนตังหลายได้กลิ่นดอกไม้ทิพย์ของเตวดา ก็ปากั๋นแหงนหน้าขึ้นไปบนอากาศ ก็หันเตวดาสี่องค์ งาม โสภาอยู่บนเวหนอากาศ ลอยไปลอยมา นั่น มีบุปผาประดับบนหัว บนศีรษะ อี้เนาะ ประดุจว่าเป๋นมงกุฎงามตี้สุด หาตี้เปรียบบ่ได้ ชนตังหลายในเมื่อแหงนไปดูไปหันก็ปากั๋นชอบใจ๋นะ แล้วก็มีกลิ่นหอมตวยเนี่ย เพราะมันเป๋นอันดอกไม้ทิพย์เนาะ มันหอมแล้วมันใจ๋ดีใจ๋บานเนี่ยเนาะ ชนตังหลายก็ชอบใจ๋ ชอบดอกไม้ตี้ประดับอยู่บนหัว บนศีรษะของเตวดาตึงสี่องค์นั้น จัตตาโร เทวปุตตา ครั้งนั้นเทพยดาตังสี่นั้น ก็จึงมีวาจ๋าว่า ดูก่อนชาวพาราทั้งปวงทั้งหลาย นี่นะ ดอกไม้ทิพย์ตี้ประดับอยู่บนศีรษะของเรานี้ บุคคลตี้มีศีลา บุคคลตี้มีศีลาจารวัตรเท่านั้นจึงจะทัดทรงได้ คนธรรมดา โยญาณสามัญ ก็บ่สามารถตี้จะทัดทรงได้ เทพยดาตึงสี่ เมื่อบอกแก่จาวเมืองดังนั้นแล้ว ก็กล่าวว่า กาเยนะโย นาหวะเร ดูก่อนชาวเมือง บุคคลใดที่มีศีลห้า ก๋ายวาจ๋างามด้วยความสุจริต จึงจะทัดดอกไม้ทิพย์ของเราได้ หมายความว่า คนบ่มีศีลนี่บ่สามารถตี้จะไปเหน็บดอกทิพย์ของเตวดาได้เลย จะเหน็บได้เฉพาะคนตี้มีศีลห้า บริสุทธิ์ มีศีลห้าเท่านั้น นี่ เตวดาตี้สองก็กล่าวว่า ธัมเมนะวติ เม ไสยะ ดูก่อนชาวเมือง บุคคลใดแสวงหาทรัพย์เลี้ยงชีวิตโดยชอบธรรม คือไม่โกหก มารยา ลักฉ้อ ล่อลวงเขามาเลี้ยงชีวิต มีธรรมอันสุจริต จึงจะทัดดอกไม้ของเราได้ นี่เตวดาองค์ตี้สอง ก็บอกว่าคนตี้จะทัดดอกไม้ทิพย์ของเราได้นั้น จะต้องเป๋นคนแสวงหาทรัพย์สมบัติโดยทางตี้ชอบธรรม ถ้าไปลักไปขโมยเขามา ไปฉ้อโกง ไปเบียดบัง ไปอะหยัง ได้มาซึ่งทรัพย์นั้น ก็แป๋ว่าทรัพย์นั้นมันบ่บริสุทธิ์ มันบ่บริสุทธิ์ จะมาเหน็บดอกไม้ทิพย์นี้บ่ได้ นี่ อันนี้เตวดาองค์ตี้สองนะ เตวดาองค์ตี้หนึ่งบอกว่าคนตี้จะเหน็บดอกไม้ทิพย์นี้ได้จะต้องเป๋นคนมีศีลห้า อี้เนาะ เตวดาองค์ตี้สองนี่ก็บอกว่า คนตี้จะเหน็บดอกไม้ทิพย์นี้ได้นั้นจะต้องเป๋นคนตี้หากิ๋นเลี้ยงชีวิตด้วยสุจริตชอบธรรม ทีนี้เตวดาองค์ตี้สามก็กล่าวแถมว่า ดูก่อนชาวเมือง บุคคลใดมีจิตไม่กลับกลอกเหมือนผ้าย้อมขมิ้น